เรื่องนั้นยาวไม่เต้าอ่ะខ្ញុំចាំអស់3ម៉ោងទៅហើយមិនទាន់ចេញមកទៀតអាមែនហើយធម្មតាតា2ម៉ោងគេចេញមកហើយណែយកទៅចាក់នៅក្នុងសំរាមនោះទៅបាទអូម៉ោយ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 អស់ឆាប់ទៅដើមទៅឆាប់ទៅដើមទៅអូនេះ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 ន
ខ្លាញ់ម្ចាស់មិនគ្រប់ទេអាបន្តិចបន្តិចបានហើយនៅខាងក្រៅមានមនុស្សច្រើនណាស់សុំកុំនូមិនរវល់នឹងគេទេអីអើទៅរើសសម្រាមឲ្យគេទៅថ្ងៃនេះយើងមិនគូទេបាទអូអូអ្នកប្រុសជុកអូយបងថាងអឺបងជុកបងថាងជួយខ្ញុំផងហើយមើលទៅបងជុកប្រកាសចាញ់សល់តែការហើយនេះអើយព្រះបង្កើតខ្ញុំមកអ្នកដែលដឹងចិត្តខ្ញុំមានតែបងថាងទេហើយ ក្នុងចំណោមអ្នកមានតែជាណាស់អ្នកសង្ហាជាងគេគឺបងជុកហើយមិនស្ដាយមាសមិនស្ដាយប្រាក់រកការសបាយច្រើនគេឈ្មោះបងជុកអ្នកណាមិនស្គាល់ទៅមិនថាអញ្ចឹងហ៎អើយសរសើរខ្ញុំពេកអើយប៉ុន្តែបើប្រៀបការល្មមរបស់បងថាងវិញខ្ញុំបាទមិនប្រៀបទៅនឹងបងទេប៉ុន្តែបងជុកតែប្រមាណថ្ងៃសោះចាញ់អស់រាប់រយដំណឹងទៅហើយ អាចគួតហើយស្មានតែកន្លែងនេះជាកន្លែងសង្គ្រោះចង់បានគំនូសាមសិបផ្ទាំងដើម្បីឲ្យខ្ញុំឲ្យខ្ញុំសងបំណុលគេអាចបានមិនអីទេអាសួយអាចចេញតែក្រៅទៅបាទអាចគួតហើយស្មានតែកន្លែងនេះជាកន្លែងសង្គ្រោះចង់បានគំនូសាមសិបផ្ទាំងឯងអត់ប្រយោជន៍ទេអើយកុំធ្វើចឹងអីគឺខ្ញុំមិនល្អខ្ញុំអាក្រក់ឥឡូវខ្ញុំសារភាពថាកុហកហើយបងមិនយល់ដល់ខ្ញុំដែលធ្លាប់យកគំនូស្រាតឲ្យបងមើលក៏យល់ដល់ខ្ញុំដែលធ្លាប់ជ
chặt ở đó chứ ăn mẹn. Mình bàn dây cha này đọc hạ phim. Ờ, đọc hạ ai. Bọn, bọn cho nhà mấy. Ôi, trong chuyện miền tiền của sao mẹn, tôi chỉ trời kì vậy, sao có miền đầm lại đây, cầm nụ nó chứ mua ấy tử. Chọn đăng ạ, ní hà tham hà anh trí tử đàn sạp, chạp vô cầm nụ tiền ốc này lừa lụt nì. Cầm nụ mập tiền ní xa mà đông bầm nô sang sắp đầm lăng rồi bỏ ai hả? Ôi, chồng ồ, cô này chẳng bằng tay cô ơi sao sao chuyện kia cứ bòn,
ai vô tru chống phơi chìp cá tay chẳng phi phơi chìp đam chớ cầm pe cù chống phơi chìp mỏ chừng mục nằng phơi chìp bắp bốt chừng cáo phơi chìp nùng chầm nay anh tri ní vô bà đam bà bọc chống phơi mỏ mẹ đấy à cứ vô bà đam bà bọc ai phơi nưng nè ôi đôi o cha mẹ nào mỏ mòm hái cầm bồ sài chầm chị o cha mẹ nè chầm thán nô cứ câu nằng tới nằng nông mòn anh tri miên tha bà bọc ai ní cầm bồ sài nè bà nè ôi là o đại nơi từ đại tảng tha phù hù cái nơi từ mai đi chung quân mê cái năm là o khai là o ngày là o mua đam thang dính bị pro chín năm lá tức cái mua thả thang phù hù thang dính về là đại kê che cu nên tay cầm nam là bây mua thả chia pro thiên thì sạch tiền buôn nơi chia nam thọ chia thì mất rú pro bao pro say chắc mê chẳng o rương đại kê sa sa cực miên lúc cứ kê miên pro buôn đo tới phẩm bảy มะเนะมะเนะอาดโดยเตมอสอกูเอาเกาะสะสาแม่เล็ดได้ล่ะเล็ดทวนบ่มีปรักษาเตะเตะปรักษาซั่นสลับหายบ่ខ្ញុំច្រឡំទេមានតែបន្តិចហ្នឹងមកហើយមកហើយខ្ញុំមានប្រាក់អាចលេងបានទៀតហើយណាណែឆាប់ឲ្យលុយមកឯងគ្មានលេខប៊ុនសន្លឹកទេឯងណាក៏ឈ្នះខ្ញុំដែរអេអូនជីដូនមួយទាំងអស់គ្នាមកស៊ីស្លាប់មកណែ บ้องจับจังมันตะจ้าแล้วอยู่ยังนี่ให้เติบมาพวกอ้ายจับเบี้ยให้นะรวยหายรวยหายเลยบ้านให้นะเอ๊ะรูปกุมนูระบอบบ้องก็อาจจะเตะกระติจะมาตรวจติงตาจะติงอีติงออลแมนบ้องมันตอนเนี่ยลักตีเตะเด้งติงเตะเต้นหนุ่มเนี่ยให้ตัดตาตาฟังกลมเยอะจังเลยให้ปนไปนี่นั่นนั่นนั่นเอ๊ะยังเล่นไปเตะบ้องเติบซาบ้องดำสล้ออ้นจำใส่ซอกบ้านไอ้แต่จับนั่งจับล้างตาตาแต่จับมาเยอะเลยติงเตะให้เติมมาจับได้ นั่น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 นั่
ไม่จังก็ตาไฮแน่พวกไอ้ไม่ก็มันฉันแต่มือกอดพองแน่จำติดสั้นปากเบียสั้นมือโอ้ไม่จำปีสิจังออกไฮจังไงเมนไปมาเปิดตัว เอ้ยมาเอ้ยมาเถอะจังหมายคือมีปานกาเต้รอกระปุนบําใบเอาโกนหายก็ในแต่มันเป็นจัดเตียบทั้งไงดากระมกเตรียมตายมายกทาสลับประสาจริงหายมันจองรัวเต้เอ้ยจงมีดาสเต้ตัวออยมาเอ้ยไม่ก็มาโตจัดไอ้คลั่งมาๆพ่อฮู้ไอ้เลยก่นสิอยู่จนมีอนาคตการงานก่นบ้านจบใจให้ทรัพย์สมบัติก็มันคว้าเตียบกระปุนมีแต่บงก่นควรแต่เชื่อมนุษย์สบายจริงเกลือโลกหายตาแม่นเต้อยู่ก่นสบายจังตา จังหากไอ้ตะโกนมกเตรียมรอทั้งไงจังคือต่อยมาปีประปุนคนมันซ้ำนั่งโกนแมนเต้เนี่ยไม่มันโยตี้มีพระงี้รอกลวนไอ้ปีบาโรคนะโกนเป็นแมนแต่มีขโมยจิตใจประปุนนั่งเดียแมนบรรทายสลายนะนั่นเป็นแต่จังคือบังปอกบังโฟกยังแมนเต้โฟกยังสู้สลับได้ละจริง โอ้ยผมใบแฉจองกอจมวยเคลียร์ตึงเงยรองไอ้หน้าบานลูกจับช่วยมนุษย์เพลียมเต้ก่อนภาษาก่อนภาษาระบ้องไม้ก่อนมันไอเต้พัวโฮก่อนจังไอซับเป็นเบียร์ชิมคลายจิตตึงเต็มก่อนออกจัดแม่เต้ไล่ไก่ยำเต้ตัวยำสลับจอยยำสลับจอยพัวโฮไม่ก็ก่อนมันจับในเย้เต้ชอบวานตาล มองเขาให้ปรบปุ่นสลดตรองตนพลนเบิดเตะบานละอเจริญจอบานสะอาดคือปองมันเจ๊ซอยซอกปองมันก็ไปหนึ่งโอนตึกออกเนียสมโอนตึกออกเนียปังยันจะการละอให้แล้วไปยังยำตั้งแต่เมียนให้ยังยำตั้งแต่ ยังยำไปบังคำเป็นจังยังยำเอาสบายจัดเต็มนะยังยำเต้ยังยำเต้หมอกให้ยังยำไปกวาดกวาดมือแม่แม่ให้ยังยำมาตรอนเต็มเต้ว้าอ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 
ុំធ្វើឲ្យពួកនាងខកចិត្តទៀតទៅឬទេអ្នកស្រីស្ដាច់នាងចាត់មនុស្សឲ្យមកចង់ជួបអ្នកប្រុសស្ដាច់នេះស
ស្ដេចនេះឥឡូវរៀបចំគម្រោងការក្បត់គេចាត់មនុស្សឲ្យមករឺមួយក៏ចង់តាក់ទងនឹងកូនកុំតកងវាឯងដេញវាទៅវិញទៅចាប់រឿងបានហើយ ແມ່ໄຟພູເກນີ້ທາງພູໂຮນໃດນາພະອົງຈ້ອງຈື່ງກິນຕະຖືກິຣິຍຈະຕູດເອົາກິເຕົ້າຊັບເລີຍໃດນາສົມໂຕຈະຈ້ອອ້ອມລູກກົ້ນຂ້ອຍຊື່ທົ່ງຕະຕົວພຽງມັນບານເດກຳນິດລໍລະບົບສະດັດຍິງຕະຕົວຂ້ອງຈັດຖ້າອ້ອລູກອຶຈິງຕະໄວຈັ່ງອ້າແມ່ຈະຊວນເດລໍມາແລ້ວឲ្យແຕ່ມາອຶຈິງປີນາເຈັດແຕ່ຊື່ປີເລື່ອງລະມອງឲ្យລະໄປນີ້ພະອົງດັງຈະຢູ່ນາມາໃຫ້ໂດຍນີ້
Việc chư thương ngôn mến nè. Việc chư thương ngôn mến nè mày cho xì sạch mòn bồm bồm đưa anh miền chư sạch nhá. Còn dạng mạch nắng. Rương ní. Thò mà đạt đi. Khổ sao chỉ bằng quá chi hoàn chờ. 但是你老娘说你快升天，别快升天就越应该要拼命吃。如果现在不吃，以后没机会再吃。你真的快升天，我真的快升天。如果现在不吃，以后没机会再吃。咦，今天来的还不带这个木梳，宝呢？今天可没棉棉龙露背，下边那只木料没带呀没？ อ่อนเปลี่ยนไอ้ตีจิตจอดาวสรัวสกปรกธรรมดาติดเด้อไอ้แกอย่าไม่จะให้นังอาช่วยบานเต้จับช่วงสามมือสั้น Chịp cho bầu cho bọn khăn nà. Nhạc nhạc mấy nhạc cho vạc lế nhạc. Khiêm mưu tên lục cô tên prong bệnh cho bọn khó hỏi tên lục thang. Khiêm liên sân hỏi nà. Nè nè. Lục ai chân này bị ở trên giang này bộ dương. Con chẳng nhảy lập cho con tay. Anh chạm bàn tí. Anh thóp sắp nơi nửa mục của lần cục anh. Tha mình ai kết đăng tí ác cầm băng anh chạy sắp bạch cùn tí. Hẹt ấy thay ní anh thương khó bị nầy chẳng. Còn này chạm bàn tay sắp thay nửa phía bạc cụ sẵn tí. Còn là phra cầm lăng thiết cho chiếc choi đau mình cụ bà năng nâng. Bà con thua anh chẳng ạ. Bà ai sắp tơ rồi bà sắp cô thang dương đăng thả con chỉ nẹ. Nó sắp cô rồi bà sắp tay cầm phến. Còn từ miền cụ sẵn tao chỉ vớt nát con đăng tí. Nẹ mai, ca phút sắp tơ rồi bà sắp cô thang bùi nà tới mai bạp cho bà mơ. Mai mình tập con hả? Cứ bước tại con này không nên chật khều chai. Khai con tự chuông lùng bác. Ấy lời con bênh vây tại hai mai tập con tự chốc. Rồi con thang dưỡng miếng sật tờ thùng phì nè. Nóng chùm nào mà nè nốt chú mô này sật tách rộng thà. Bộ kế thì bước tại trong ban cùng bìa vô tự riêng khuôn. Có bởi dụt nhiệt tư. Mai khai ta này sật tách rộng thà. Bác con là bạch mờ lộp là hạ phục con. Hẹt ní có tự lụt mờ lộ có bài nô rõ hốt. Rồi thấy, mai còn mình cùng nịch, chong lưu của hạ anh sẽ bạch xong khả nụ. Dù mà chui bong hai, anh sẽ bạch xong khả, à dù play anh đi, bong thiên hai, bong phải có tích nha. Bị họt tay quá ơi. Tại ngọt bác. Rồi bọt ai kia nâng. Chú si. Bọt bây giờ. Có lập tay là chừng nghe ai. Juicy old. Mà bàn tê, bà vô tổng ngạc nhầm sân tự bàn. Ngoạc tay. Juicy. Hôm nay có ôn ai mau tìm đi. Khi nhông,
ประหยัดมันไปเต้าเต้อดไอ้เย่เมื่อให้ไอ้อดไอ้มาตีนี่อ้องคือสลายบองเต้เติบเอามาช่วยบองช่วยบองเหรอไปสลายเพื่อนอาการนั่งมันเป็นสลายเต้นี่คืออาวุธสังกัดได้อ้นเติมได้บังตาเวียนนะอาวุธสังกัดอาวุธสังกัดไอ้เต้าบองก็เมื่อเวียนเป๊ะเวียนตู้เต้ามีกำลังมันใส่เต้ากำลังมาโยใส่เต้าวิจัยตู้เหรอจูซี่อ่อนไอเลยนี่ร้องอ้อยบอกอ้อจีบรมวยามัยอ่านสัตว์ตายสองข้าคือในดำนากาสุธนาบอมพอดนี้กวาดบางปราวุธสงัดประจำตะโกลคลาดเชียงเกให้ปุ๊บเชียงเกตีบอมพอดก้นดังเต็งคือกายแปลสถานะเพียบปานแต่อ้อเน่เฮ้ยอาวุธสงัดเด้อในลุ่มเป็ดบอกกรอยปีอัดหมดเตี๋ยวเฮ้ยไม่ก่อนจังตัววิ่งจังอาตาบานจะตีบมพอดปกใจสลามตกโกนสมานมาดอกขาได้ระบอนสัตว์ประดิษฐ์สองขาไอ้กับมุกลมเป็นบะตีหากนี้มุนเปรกดหลับตื้อกดบานชในมุกลมเป็นนี้ได้ได้ขมิ้นกีปริบนี่บางใบกาเปียนสัตว์ประดิษฐ์สองขามารอกดเตี้ยไหมไรไม่ทำมีสตร์ปีเนี่ยให้เจ้ามีตำแหน่งจังนึงมันแหน่เตี้ยนุ๊กคือเจ้าสตร์ระบอบมายปีมุนจังบานปกโกนได้ปนใต้เลยเนียงเรียบกาแต่ให้มายเมื่อเตยขมิ้นอากาศจุบเนียงเตี้ยตีแอ๊ะทายจังทายจังเนี่ยมายอ่ะโกนจังจ่าจังปีเตี้ยประมาณไงแต่แหลกลวนสั้นดาวใบกับออสดายนิ้งมารำคาญโกนเตี้ยนะน่ะจังโกนเตยแต่ยกลงไปนู่นแต่ตามกาเปียคลวนพ่องนะเอ๊ะเตยจำนะปาไตปาไตนายนอนเคลียร์เลยอย่าปังเวงนะมาเลยอย่าปังเวงมามาปีกาโนปกโกนจันเกย์หัดนิชมุ่งได้สิเพออาวุธนิสับได้สองข้าจอบเหล็กปีได้ตําแปงยืงจอบเหล็กใบกำบัดทอซีลีนุกคือจอบเหล็กบุญนะนายยกจังจังไตจังเนี่ยจอบเหล็กมวยจีเนี่ยนะคือมาได้แต่ว่ากำบัดทอซีลีตายหน้าเลยเนียงสลับบัดแต่ให้กาปิดกือกับบัดฮอระบอกมาได้ซิลีเต้กูตายแม่เอ๊ชอบจะใจขี้เต้ไตเล่นตาวิ่งมาดองเนี่ยหน้าสำนางล้อประกอบจะแช่พร้อมจะมาเรียนปรามนะแม่พักไตบอกขี้บางกาเต้เข็มเลยจะมวยไม้วิ่งมาป้าป้าซิงส่งป้าซิงส่งเอ๊เนี่ยไม้จังไอพักไตพักไตพักก็พักได้นายไอ้เลยจะตายหรือจะสิวมาจะตายจะตายบ่จะให้ดอกได้เพียงหรือเต้จะตายจะตายฮอบาใครนะวัดจัดขยมการตกหายชืบซาประปุ่นแตงใบเนี่ยโดยจะเจาะหนึ่งคลากีสมานแต่ขยมเมียนสำนางกาปิดขยมอบศกอบศกนะตาเมียนเนี่ยนาดังเมียนเนี่ยนาดังปีชีวิตขยมผู้อ้ายเมินเหมือนในสัตว์ทมจังบุญในเชียงนานในข้างนอกปัดแมนให้ในสัตว์เชียงนานจังบุญนะนะผู้ยังนอกที่ตะเมอเกตังต้องแต่เมื่อไหมเฮ้ยแต่นามันบานตีแต่นามันบานตีเนี่ยคิดมันพอดที่เตรียมใบระบบพวกเชียงรายอ่ะแต่นาแต่นารู้เอ้เออแต่นารุ้ยเฮ้ยแน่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 บองผู้หัวมีมนุษย์ชราหนะไงนี้นี่สัตว์เจียนนานแต่บัวระบายยืนเจงดำนาดาลิงเพี้ยมใส่ใส่อ่อนนุ่งเวสมาตัดได้ดอกมองไอ้แบนเนี่ยไอ้ยัยเตยเด้ไอ้ตรำเตยนะแต่ออกเนี่ยมาจะไงเนี่ยเราระบายยืนอ่อนจังยืนกระต่ายกับหน้ามวยเตยไว้ปัดแม่นายตายกับหน้ามวยเตยอ่อนในขางกราวเมียนไอ้เตยในขางกราวเมียนกับงานกับงานกับปุ้งตาแห่ตึกกรอยปีหายตึกยืนกึดผือไหมกรอยปีหายตึกคือยืนจับเวียแต่เงาซีดมอตรำเตยได้ตรำเตยได้ไม่ก็เกศใส่จมไล่แต่บองท้าอ้อยแต่เมาดาเลี้ยงใจจะเมียนจัดสบายจังบอสบายคือแบบพลิกตกได้
ກໍອ້າຍສາສາແມ່ນດໝອງແຕ່ປន្តែນິເຍຍຕ້ອງໃສກາປະຫຼອງກຳນາບໃນຈຽນນານປອງທາງອໍຈາຈຽງເກບາສະເສໄວ້ຈຸກກໍດົບກາແດ່ມີຕີກະສົນຫຼອຄັງນາຕາມໄຕໄວ້ປន្តែເລື່ອງໄດ້ສາສາຕິດນະຄືຖ້າກອດເລງພ្លេງມັນປິຮູ້ອໍຈາ ពិតមែនហើយលេងបុរាណមានប្រដាប់ប្រដាច្រើនណាស់របស់អីក៏ខ្ញុំចូលចិត្តលេងដែរខ្ញុំបានបង្ការរបស់ម្យ៉ាងគេហៅថាភ្លេងអឺរ៉ុបពីរោះអស់ចាឧបករណ៍ទាំងនោះពួកឯងតែលេងម្ដងទៅហើយអាតែលេងក៏តែលេងក៏មិនអីចេះតែខ្ញុំយល់ថាចេះចំណុចដែលត្រង់ឲ្យទៅសើបងខាងជាងគេគឺគាត់មានប្រពន្ធដល់ទៅ8ស្អាតស្អាតដោយផ្កាយអញ្ចឹងមានអ្នកណាប្រៀបផ្ទឹមដោយគាត់ទេពួកយើងហ្នឹងមិនស្មើនឹងគាត់ផងបើដោយគាត់វិញមិន
ណែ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 
miền cả ấy. Chô là vô, chô là chô tơ. Ất miền ấy tí, ba nền niên mình vô tố, chấm xong cánh mà nền niên mình tạch bàn tí. Phương chân mình cả khối origin chung ở hơi, chung đăng. Tại chung quan tài cho bằng hai ở mất chung mơ thà. Cá bất chung ní cứ thang phù hú bật bật thang phù hú sấy chung mình qua tí. Bà lúc mình chạy nhắc chung sài ở lâu nâng hả, đầm bây cả cua xóm chung ai ai mà đầm lăng ná. Mà đầm lăng tạch bê cho dạng tô ná có đọp đầm lăng đai tùm xóm ấy đọp đầm lăng hụt riêng ai chân chân đọp đầm lăng thì thưa chào tới. À chung nâng ai thưa chào nu, chào nhà mấy ôi mà. Tụi mơ tiếng mơ. Mày, tầm lành mày lên, quay đại thuần mày, quay đại thuần ấy viên nó chỉ cho đó, hả, chỉ cho đi, bày xa chứ, à, chẳng chặt trong tôi cũng tích về tiện hoa. Trân khở xí, bây đã chẳng xin ý bụ. ตรงเสียงหาเสียงไอ้มันไปบ่ตรานไปติแน่ๆๆๆๆสมโจสมโจสมโจอ่ะสมโจพอสมโจพอไอ้ไข่นี่เนี่ยใครเทียนหัวหนอนชัวใส่บ่ขวดแตกบุญบ่ใส่เปรอะให้เจ้าลืมมวยนาทาสะอาดนู้นเอ้าสิวเชียงไอ้สะอาดนั่นๆๆมวยนามือๆๆๆๆนัวๆๆๆๆสิวเชียง มะเนี่ยนั่นธรรมดาตาเมียนสะอาดไอ้โอ้ยลูกบองผู้ฮู้เอ้ยត្រូវដឹងថារឿងស្រីស្អាតគឺដោយផ្កាអញ្ចឹងណាតាន់តែមានស្លឹកអែបក្បែរទើបស្អាតឥឡូវបងមើលម្ដងទៀតមើលអ្នកនាងអូយ៉ាងនឹងបានប្រោះដោយផ្កាមែនតោះពួកយើងនាំគ្នាចូលព្រះវិហារភ្លាមទៅ ចាប់ដើមធ្វើសកម្មភាពភ្លាមអាធ្វើតាមឯណាអូមកតាមខ្ញុំមក ถอยแจงถอยแจงฮอแน่ๆๆๆๆเอาขยมพองเอาขยมพองถอยมาถอยถอยติ๊กกะติ๊กกะติ๊กถอยแจงถอยแจงถอยถอยถอยบันไดเตี้ยบ่มีโอกาสยิงแต่จะมัดเป็ดปองเนียงนูเลียงหม่องอ้าปัดแม่นเอ้ยแม่ดาเตี้ยนให้เกตังจ้าแม่ไตรเอ้ยเอาขยมพองเอาขยมพองเอาขยมสิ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 พองเอ้ยกำลังเคลียร์เอ้ยเอาขยมติ๊กเอาขยมติ๊กเอ้ยจ้าเอ้ยโจล อ่า
nè miên nghe nó khi nhom tới nè miên nè anh miên chim này chẳng ốc nít tí con là nam khi nè mau nít chơi là bao anh hai nè tam sầm rùa tay nít chơi là bao anh hai giật tay nè ốc chấm con là nam khi anh nè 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 kiểu mui chơi nhom bông ơi đẹp đi ơi kiểu kliền sáng ta đẹp đi anh kliền nè nè anh ngắm tay chăng mày mình cướp tê chăng ai anh mới tiếp cho giật tay mau phụ anh mà đi mau nè khang đi nè tiếp nè ตามตุกเมียนหัวเพลียมเต้บาดมาอ้อยจังเนี่ยเอาเลื่อนเดือนยานพยานพยานติดเนี่ยเพราะพยานติดเฮ้ยลูกใจมือตุกแมนตุกมากระกุกใบเกี่ยวเรื่องจอมตุกขยมตุกขยมนี่ละฮะอ้อจานนะละฮะนั่นนะปัดแมนนะปัดประกาศไอ้ตุกกระบอกไอ้เราเนี่ยละไอ้ขยมบานยี่ห้อยตาทานเล็กนั่นก็ละฮะตายชกได้ตาเสียเต้ขยมปัญญาปนะมือเต้เนี่ยเพราะพายกิจจังตามเนี่ยเนี่ยคิวเสียนไอ้ปัดแมนไอ้ปั่นแต่เต้าตีนู่นน่ะเมียนปรอกยางจานะสูงไม่แต่โชว์หมกวิเมียนหัวนู่นเต้จังเราไม่โชว์ใบไอ้ช่วยปราบเข้มพองกุ้งน่ะดังเนปรังปังตะเกียสตับโอนเลยจ้ะนั่นน่ะดอกเปียยืนจัดกาหายเพื่องอเพลียมเต้ปั่นแต่เปียเข้มเพื่อหายบอลไทยแต่เอาลุยเข้มนะเฮ้ยเข้มแต่เบาไอ้เพื่อไอ้จังกบาลได้ บอบเอาเลยช่อมลวกครัวได้บอบเอาแต่บอบเอามันติงก็ใจมามือได้อันนั้นเขี้ยวพองเอ๊ะเอ๊ะแล้วบองทางไหนมาลวกครัวมันจอกขมายจังเปลือกจังโดยเจี๊ยมันใส่ละอ้อเต้ไหนเขี้ยมก็มันจองจังได้ไอ้ได้จะทรอบเคยในน้ำมาดองเมื่อจุดเต้ได้จะได้แต่ทรอบเคยแม่นเนาะบ้านจะสกอลไล่เป็นนี้ก็ใบสกอลไอ้อันนั้นเขี้ยวพองเต้เมื่อแกกูไอ้อันนั้นนะยื้อกระปงแต่ควันเนี่ยบำราพองจังเมื่อเต้ขยง เอาเบ็ดเดียดอะไรลูกเอ้ยมากลัวสากรอบเด็กอ๋อลูกเบื่อจองกรอบอ๋อเลยยายเชี่ยมกระจัดโดยที่มันซ่อมตัวแหละซ้อแดดเนี่ยเอ้ยอันนั้นเขี้ยวพองเตยแตกโยมประมวยเนี่ยบาดยุบงอบไตเฮาตึกอ๋อเจ้าเบี้ยจิ้มกือกระเปียเตี้ยลวดแต่เท้าเต่าเกยโซมตีเขี้ยวโยมพองเตยโยมโยนลอยไปเจ้าขมายบองบองเอ้ยเมื่อเบี้ยกูอ่านนักนะป่วยยังติงเกยเตยเป็นมีนหัวเตยจังติงเกยจ้อเอ้ยบอกไตเขี้ยวมามุนนะเอ้ย มันแม่นมันกลายโนตีแม่นหายจากเกสลับออกประมวยเนี่ยบองมีนตาบันเนี่ยเต้ขยมจองจุยบองได้แต่ขยมปิดบ่าจัดนะนะปัตตาขยมเวทเนียได้ตาบองมีนไอเวทเนียเชียงเกตไตฉับหนึ่งยีมาขยมนั่งขยมนั่งขยม
ơi mời cho thằng ai đi chơi mòn miền cạn cái trò đại tên này khang khnông khmai ơi hơi rồi buổi ban nãy mình về từ nia tiết à trai ơi à trai à trai ai mình trời lạp tê à trai ai tao kêu du mà hơi sport trò được chơi là hồn rùa rùa chơi buổi được nia tài là hồn mà đòn pê đi sông bay tập bài mà pê kêu bro ai si mình ba kêu mình qua bay được ai à trai ơi à trai kêu mình đã thay ê bây giờ ơi xìu chiêng xìu chiêng ai giàu mấy tay xìu chiêng ai mà trời sạp tiền cho rùm rùa cho mùi được ai rùm xong rùm tục cho mùi được kia tràn cho nà bà ơi bị đào bọc chếp tục ai đôi chếp bọc ôn bằng ca ơn cho bần đào ai tu biết ai mà bần đào đặt cái đi ai cầm xoan quá cháu khi ông tê à bọc xìu chiêng kê cô à nâng nà chẳng mơ xong à chẳng rây lúc ai sắp phân nặng tay chăm anh mà thương chân ấy lúc ai tập theo vinh tới bọn ai mượn cho mưu vì tình yêu giá ná xung bây giờ đầy đồ bọc chung nên ta bài ô hành liên tờ hơi anh mà cho chà ná phiếp thiếp giang chân tí cho mà phiếp thiếp giang mấy đồ chìa bọc không dương phê chơi nè ai vì tình yêu chưa xong mẹ chừng này đi vô ai tha dương mình vì tình yêu ơ dô ơi ai khơi chế ai tập bài tay chùm này xung bây mặt tay tờ hơi mấy cho ai mình kết phong tới ai cho xong khang chương ai bất mẹ ơi chả mơ anna khang chương à chả mơ mơ anna khang chương anna chả mơ nó anna vị tình yêu chương anna ơi anh mình khai chế anh sốc chật vô chí vứt anh bắt đầu ơi để anh bàn lưới anh mình khai thế anh sốc chật ngọt ơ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  mà đo tự cho anh ngày khói chạm chút kia tiếp ê kê xa lạp bắt đáy chìm tình bằng cho mẹ nè mẹ nè tầng óc pram tầm lặng mày còn lăng thay phim tay chẳng cho đám bay cọp kia luôn ta bong chăm chim luôn là mẹ chẳng tinh bong cho ê thà tinh tinh phim chăng nghe bội dân cho tờ xưa nè xây xanh tay ai chăm anh mà tiếp cho ê chim tờ xưa vinh bong chiều xiên lùm bạ bong pê hai pê ni ôi hơi chồng bán chuột nam như nhầm đi tiệt hơi mày ơi chồng sao bài chân na giờ đó ai chưa mà nụ cười bảo dương ai bầm ra nơi bị miền hồ ni chấm luôn bằng mũi chấm ta bình chất tí bình chất chẳng cho hát tờ lệ kha cho hát tờ lệ kha à mà nè chui cái nè chui sai châu được không đây luôn em ơi mày mày cũng mình cạp cho phim tiêu à là ớt chạm bị bê ni to tới ai chỉ chôn thôn tháo nơi bị miền hùa ni hai lấy xong qua rồi bỏ ai cứ cao pra mà phê bầm bơ nè ตัวหัวตัวช้างเจ้าโก้เฮ้ยเรามาบุญหวังวางเจ้าช้างเจ้าโก้เจ้าเข้าเจ้าอืมรอยมุ้ยรอยปีรอยใบรอยบุญเหี้ยอ่าจังไรเพิ่มกาเด้รวบซาทำไมแล้ววิ่งมุ้ยปีอ่าเลียเต้เลียเต้อ้อยละฮาล้างอ้อยละฮาล้างโอ้ยอ่างไอ้ช่วยติ๊กเตอร์นะอ่างไอ้ช่วยติ๊กเตอร์อ่าเลื่อนอ๋อบาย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 บังคับบังปวงแมนน้าอักปวนไตเตี้ยไตอักปวนไตเตี้ยไตอ่อนนะอ่อนนะเขาเขียวเฮ้ยฮะดักสายบัตตาไฮเกิดยังไม่เต้ดักบัตตาไฮเอ๊ะบอกใส่ตองออกนี่มีเรือไอ้หนึ่งเอ๊ะแต่ปลามาเพิ่มเปล่าไอ้ช่วยยกใครจะปวกยำพองเต้ลุงช่วยจีเนียบมรายาเท้าจังโจนี่มันกาเต้อเอ๊ะเนี่ยน้าตกไอ้ท่านเนี่ยบมราถมท้าเขียมตกไอ้จะใช้หนึ่งตาเขียมปรับไอ้ให้ไอ้เต้แต่เต้นะบองชิวเซียงเรื่องพิมลเขียวมันตอนออกกลบองพองกรันบาดได้เมียนิสัยแต่ใบจีจูบแต่เวงเขียวเทนีทายโยคลายอ้อยบ้านอ้อยบองก็มันยายแกรนไปขับยกไต่ตายตายโอ้ยนี่ตาประมาเพิ่มเติมพยันเต็กนะอัดไอเตะตาประมาเพิ่มเติมไอ้จังมาไทยนั่งอัดไอเต้จังมาไทยเขียวมันไอเต้กรอนแต่บักได้บันเต้ไม่ก็อั
นี่ดำใบคลายอ้อยบองขยมมันคลายประตูน่าไว้ไว้แตงอ้อขยมสมัครจนได้จมูกบองได้มาคางปั่นนังเวียจีเรื่องกำไปกำปอกเต้อังขยมประกันอันเขาให้ขยมสมโตบองกรมในเย่โดยชนะเอเมียนน่าทำมันเขานู้มันบานเต้ยังก็บานได้เอ้กําเตยนะไอ้ย่าอาจาแม่นอาจาแม่นมีสนาหามันคลาดโจดเพลิงเต้แม่นเต้เนาเป็นในขังเลยซาสไอ้นังจำเมงตาเกอาถือไอ้บานเต้นาขับจอมาตาปลาไฟป้าเจ้าเจ้าเจ้าเต้ยนะเจ้าเต้ยประหยัดนะชื่อเสียงจำตัวบองนะอันอันไอ้ลือถ่ายลวดกูรูปเนียงพองไงฮะมาชีวิตนี้ชมกูรูปจานนะมันดังถ้ากูรูปมวยนาทีอย่างออกเนี่ยเมื่อรูปไอเนี่ยโอ้ยอันนี้คลามทอมแมนไว้คลามทอมแมนเห็นลวดกูรูปใส่ได้อันสลายพองเหรอไอ้ดังทานเนียงคือซีลิวรูปอันเถอะไอ้ดังเถอะโอ้ยสมโตเจ้าชมเมียนเวียสนาเถอะสมลูกอ้อยมาชมเวงเมาบักเมียนเวียสนาเถอะกลมกูเตปตาจังอ้อยซ้อนะอันมันอันมันอ้อยไอ้ปลึกในบ้านนู่นเถอะเราเรียนตามเต้าเนี่ยนี่มันเฮาทากลมนู่นแน่เคยเถอะโอ้ยจอมจิ้มเมียนเนี่ยคลางหายเนื้อเมียนคลางเชียงนี่เตี้ยพนมขบัวเนื้อเมียนพนมมวยขบัวแมนขยมส้มเจ้าจ่ายเอาหัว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 มาตะกอกเนี่ยมือหัวหัวหัวอันแล้วไอ้ดังท่าไว้ได้หายกับนู่หายเนื้อมันตรำแต่ลูกเชิญเตี้ยดันเอาใส่บ่อไอ้จิตไปเวียเต้าไปนะไปนะด่าเต้าพวกไอ้ชอบไปเต้าแต่ไอ้มันชอบเต้าขยมเต้าจิ้มเรียบเนี่ยใส่ไทยนะชอบสันไว้ยืดดำมุกบองเชียงเซียนเลยย่อดำไปยืนตาตะมิงตาสลับให้ไหนเนยตีไงนามันตอนโกคลายดอกบองชิวเซียนตอไหนคือได้ทานมันสลับตีบองชิวเซียนปวดยังไงแอขมิ้นไงยังนี่เต้ไอ้ช่วยคลายเยอะหายใครยังไงจะไหวไหวเต้สำนางได้เด็กชมประตูจีบดคอมบังมุกตึมมุกสังหารบักชมนี้แหละสากงวงหยุมนี้ชมไตรแต่โรคโอกาสเป็นเจ็บปรามเนียงถ่าจับมือชิวเสียงเนียงรูปเพิ่มจัดจมพวกชมเต้เปลนี่ฮะเอ้ยเนี่ยนาเกย์ใบชมนั่งชมคือเซลือระหัสเนียมพาสต์ได้เก็บขึ้นตะโกนน้องคือป้องเหรอเมียนเรื่องไอ้จ่อแต่ขี้ไปเองเออฮัดไอ้ตึงฮัดไอ้เอ๋โปรไอ้เลือดกูรูปขยมเลือดสลายขยมไอ้เลยเกะดังแต่ออกคณีให้ตาขยมเมียนหมกหมดไอ้นะแต่จบเกะเตี้ยขยมกลัวแต่สลับเตยเตอร์เบียบประสาเชียงนะไอ้จบขยมเมียนจุดตัวไอ้ไอ้ประกอบจะพาล้อให้ไอ้จ้องฟัดจมูกขยมเพื่อจะหลอกนี่ชิโมเตนกูไอ้ขยมฟ้อยขยมขมิ้นโยปรมแต่ตัวสมาฮาปีไอ้เต้บอสิลิวโยจะล้อไม้กาเปิดขยมจัดตกบ้องโดยจะไม้บอกขยมมังการจังอะหน้าไม้ไอ้ไม่จะสลายยามไอ้จะวิ่งเปรียเอ้ยเรื่องมหากรอบมันกบไปหนึ่งเปรียยังนี้กูอารมณ์เพิบดาวหายน่ะน่ะน่ะขยมปีดาวมามันได้ซาเต้นนะขยมมีการตันตังติงมามามาฉับลังมาไอ้ชุดเตะไอ้ไม่ชุบหนึ่งเย่เตี้ยเต้ฉับมาจับกาเต้ฉับลังก้มหนึ่งเย่ฉันเปย์ฉับรันดามาตอนเปลี่ยนชั่วเรื่องซอยจังไรแม่น่ะมองจวนบานละอ่อนนะเนี่ยน่ะบังอ่ะเฮ้ลบองสำนางนัดไงนี่ลือทากอะไรนี่เมียนใส่บัวเนี่ยสะอาดออกจ่าปันตายเมียนชิมัวชิวเสียงนุสอาจึงกี้ตุกอ้อยบองไอ้ชิวเสียงประกอบจะตุกอ้อยลูกบองไอ้ประกอบจริงจังไอ้ลบองจังอามาเนี่ยนี่กึศยางไหมกายโปรใส่ในตีนี้มันใบสำลับเวทีกรอนน่ะทัวอ้อยสลับบานไอ้ลอจังเอ้แน่เนี่ยตังบัวจีเนี่ยคลาห้านลบใบชิมัวในเชียนน่านแมนเต๋เปิดแมนไอ้ยืนตังบัวลบใบชิมัวคางจับใส่ร้อนนะเมียสันมันคลายเพลิงขยมนี่คือราหัสเนียพาบรอกมกกุจจีก้นน้องคายมันเนี่ยชั่วท่าเจ้าปะท่องโดยจำได้ลือสำหรับโตขานได้สมใบแต่ตำแหน่งทนนั้นก็สีแต่ชั่วท่าโกนน้องคายโดยจำมันซ้อมตัวแต่ซอกกรันบาดได้ลุยจีนั้นก็ชมสีได้บางจังชมใจหายไอ้ลูกบองหายเนี่ยเอ๋มันเฮียนตี้บังมิงชมลือลูกแต่ออกเนี้ยท่าจ้องโจแต่เลียนชิวเสี่ยงแม่เนี่ยบางจังชมนอนเพลย
ไอ้จ้องโจ้แต่เล็กตีปีจังไอ้นอนเพลย์จอนะต่อจูดจึงเยอะบานสะอาดพองไว้อาเหม็นเลาจุลางจุบัดอากูนตะเข้าหนูตาเฮชาบโรวีไอ้นอนเพลย์ยิงเพลียมเร็วเราเคยให้แต่ปลอมไปแปลไอ้จะมาถือไอ้โอ้ยเรื่องทมไฮในขังกลางเมียนเกประมาณเนี่ยจ้องรมลมเนี่ยนิ่งพี่ยังไม่จะคลายดาวไฮจังกันยังไม่เต็มช่องมันชอบปุ๋ยใจแต่ให้กันไหนนี่ทมหลังวีโรคมันเคยเด็กช่องโยธาแต่บางใจเชื่อมจมอกเชื่อมจมอกนี่คือช่องโตตามไปเนี่ยเนียงชิวเซียงสลับเติมเมียนไอ้กลัวสไตล์ไอ้เลยชามเติมจมูกช่องโรคกันไหนนะได้ปูในบานสู้ติดโลเวียเมาแต่มันพี่บอทมไอ้เต็มช่องมันไอ้เต็มช่องมันไอ้เต็มไอ้ชอบสั้นเจ้าคนไอ้เหมือนแมนจะจ่าเปลี่ยนเตะโอ้ยการประชุมจีเจ้าปัตย์มันแมนจีเจ้าเปลี่ยนเตะจัดตกท้ายจีเจ้าลุ้นจัดแต่จ่อขยำมันว่าท้ายจีเจ้าไอ้เตะแต่ทนายกลายชอบปลาหรือใบเตยเตยหรือเตะขยำเพ่งตรอนหนังไอ้นะเนี่ยเนียงชิวเซียงเนี่ยเนียงเจ้าชมในทนายกลายกรุงสไนกลายชื่อมันคานปัตย์มันยิ่งได้ต่อยืนเตยลงมองเตยมองแอบมาไหมบาสันเจ็คหนองเตียมินจามินฮัดไอ้มันเตยจึงเรียบลูกใส่จ่อมาบนโต๊ะขยำเธอไอ้ได้ไอ้กลมสมานแต่ทรวงบางเรียนสนแต่ดาบบักใส่ใส่นู้เพียงปรับไอ้แต่เจ้าประกรมมันสำคัญเต้ตายใจเมียกำนัดเมียนจำแนกบ้ามันจังเต้ตัวจะเรียนเอาไว้ชีวิตก็กรอนแต่จะจนไปกาแต่ปนนกเต้เฮ้ยนี่ยายบ้านอ่อนนะช่องจีโกนประตูปรามหันสนามสนใจบอลเนียงเปน่ากลัวแต่ได้แค่หนึ่งเจนี่ใช่ปัตย์ใจช่องมันเพื่อโดยชนะเต้ไปหายจีนี่นี่ยายใจช่องจีโกนไอ้มันแค่หนึ่งจนไปกาพังกลัวตายจีเจ้าชายเต้จีบ้านปีดวนนะมือแต่เนียงปัจจิตทนตรานักช่องห้ยบาสันจียางเนี่ยเนี่ยเนียงชิวเซียงหายไอ้ยิ่งยำหนักช่องไปดองนู้เมียนแมนเนี่ยยำสายตาอันติ่งตาเฮ้ยยำติดอ่ะบ้านเนี่ยยำตาอันแมนคือสายหนังอันได้เจี๊ยมมนุษย์ชั่วแต่ปนอเต้กาปิดกาโรยตามตึกโฮใต้ไอ้ตึกเวงเมียนจะตามกาเต้สมโตคือยำสมานแต่เนียงสลายยำเต้ปนตายขากลายปัจจุบันกลัวทนายไอ้ย้อยเอ้ยหัดไอ้เลือดโลกนี้เมียนมนุษย์จอมเสียดกรามยังนี่น้องเรื่องมวยก็มีแต่ทางโพโฮเติบจัดตกจีกอนปรปัดปัดมีแต่กอนปรปัดปัดเตเติบอายสดใสกับนับจุ่ยจับยังนี่ตีนาสบายตายคลายจิตตกตีนากรธนาบานซอกเยียงเกใจอายอ้ายกลางใจเกอายแต่ต่อสู้ก้มแต่บานสำราญเนี่ยกลายสายทางขยมฉกวดขยมสายเกนุ่มเหมือนแจมื่นมันเคยกระดามมาชูหายมันสระตึกไหนเตขมิ้นปากขมิ้นสาคลายเกียรติสลายจอมเชี่ยกำนาบหล่อไหมไอ้ชักพวกมันลังเฟ้ยกำนาบเราบอกทางพ่อฮกไอ้ซอบเจนผีมอดบ้านได้ไอ้จอมจะทักเตี๊ยบแมนไอ้ขมิ้นสมัติเพียบซอบกำนาบเกเต้เจ๊งเต้เฮ้ยขางกลายเมียนกรุธนาคลังนะชิวเสียงตีบ่มพอดโอนโยนปีจมเรย์จะต่อหายแมนเต้ปะเดปะดาไอ้ปัดจะเจอไปใช่บ่ไอ้มันเจงติ๊บผิวเล่นกูฟังหนังไอ้ให้ต้องมาคำเคลมปรักตะคนชิวเสียงโอนจะเล่าไปให้ปนตายไปบ้าประการได้โอนเนี่ยอยู่ไหมปนตายบ้องสลายโอนดับบ้องเชิดกลางตามปนเล่นดอกดับหนักการนี่หายบ้องมันไอ้แหละเลียมเตี้ยเต้โอนสตาร์ออกจากบ้านนะกาเปิดบ้องนี่คือท้าผู้หัวนี่ไอ้ทางโพหัวเฮ้ยาไม่แต่บ้าไอ้จะทางพ่อหัวย่อมคือกงตัวอิมยักษ์ชีวิตไอ้โอ้ยโอ้ยไอ้ไอ้อาณาเกนั่งโอ้ยอาจอมาเสียดนั่งเตะไอ้อาเปลี่ยนในรีนั่งในช่วยเลิกเวียช่วยเลิกเวียละบองอย่าไม่จะให้ละบองละบองจับเจ้าจับเจ้าจับเจ้าไอ้หลังยำเตงหลังยำช่วยพังช่วยพังเยี่ยมหลังยำเตงชมเสร็จหลังยำช่วยพังเยี่ยมไอ้เต๋อมาตาเนี่ยชมเสร็จ
ូលមកចាំចាហត់ពួតហត់មួយចាងយីនពួកចៅទាំងអស់នោះចូលមកយ៉ាងម៉េចដែរគឺណែគឺនិយាយតែអើជំរាបអ្នកស្រីខ្ញុំឃើញតើប្រុស27នៅជាមួយពួកគេតាពីយប់តាពីថ្ងៃចោលផ្ទះពិបាកតាពីមែនយកពួកវាទាំងអស់នេះទៅឲ្យមន្ត្រីដោះស្រាយចុះបាទតាទៅអយុធធរណាឈប់អ្នកស្រីខ្ញុំរើបានសភៅមួយនៅដីប៉ះផ្ដាសេភៅកំណាត់នេះជារបស់អ្នកណាខ្ញុំប្រាប់ច្រើនដងហើយនៅក្នុងវាមានហួរមន្ត្រីមានរបស់ខាងភួហួរទេសេភៅនេះតាប៉ះទៀតរបស់អ្នកណាឆាប់សារភាពភ្លាមទៅឈឺសៀងតាប៉ះទៀតរបស់អ្នកណាទៅអ្នកស្រីខ្ញុំឆាប់និយាយទៅខ្ញុំដឹងខ្ញុំដឹងថាសភៅនឹងជារបស់អ្នកណាប្រាប់ភ្លាមសភៅនេះគឺជារបស់ប្អូនខ្ញុំបើចង់ធ្វើបានធ្វើបានប្អូនខ្ញុំទៅអូអ្នកស្រីអញ្ចឹងជាការល្អហើយហៅប្អូនគេចេញមកភ្លាមមកហេអ្នកស្រីប្អូនខ្ញុំនេះបានន័យថាខ្ញុំនឹងហើយបើឯងសារភាពល្អហើយល្អអូវាយកទៅចិញ្ចាំឲ្យឆ្កែស៊ីចឹងអេណែណែណែតើអ្នកស្រីកុំអីខ្ញុំគឺចង់មកឆោតពួកចៅនោះឲ្យចេញមកជួយឈឺសៀងទេអត់អ្នកស្រីខ្ញុំមិនរវល់ទេលើខ្លួនវាមានរបស់ខាងព្រោះហោហើយត្រូវតែស្លាប់អស់ចឹងទៅអ្នកស្រីស្ដាប់ខ្ញុំនិយាយសិនចាំខ្ញុំនិយាយប្រាប់អ្នកស្រីស្ដាប់ខ្ញុំមានរឿងអីគាត់ដោះសារទៀតជំរាបអ្នកស្រីស្រុកកំណើតរបស់ខ្ញុំនៅស៊ូជើគ្រួសាររបស់ខ្ញុំមានផ្ទះមានដីស្រែរស់នៅដោយសុខរីករាយហើយស្មានមកដល់ថាທາງភូហួរនោះគេចិត្តសាហាវមិនប៉ិណីខົບខិតជាមួយនឹងមន្ត្រីអាក្រក់ធ្វើបាបខ្ញុំរបោយកដីស្រែខ្ញុំខ្ញុំក៏ប្រែទឹកមុខលេងក្តៅជាមួយនឹងវាវិញទៅទៅវាវាយមួយដំបងជីដូនខ្ញុំចេះវាថាចឹងរៃទៅទៅវានឹងចាប់យកទៅដំណាក់ທາງរំលោភអស់ជាង100ដងក្រោយមកវាក៏រំអោយកផ្ទះខ្ញុំទៀតឲ្យពុកខ្ញុំហើយនៅខ្ញុំនៅដីក្នុងព្រំជ្រូកខ្ញុំព្រោះតែចិញ្ចឹមពុកជារៀននោះមានតែពលីខ្លួនឯងប៉ុន្តែທາງពូហួរនោះសើពេកឲ្យដឹងថាបែនការមិនបានសម្រេចក៏ចាប់ខ្ញុំនឹងពុកខ្ញុំទៅឃុំទុកទៀតដោយសារតែគុណភាពខ្ញុំរឹងមាំទៅកិច្ចផុតពីគ្រោះថ្នាក់អាណិតពុកខ្ញុំណាស់ដែលត្រូវស្លាប់ខ្ញុំចេញពីគុកវិញនឹងសបថាត្រូវលក់ខ្លួនធ្វើជាអ្នកបម្រើខំរៀនបណ្ដារោគប្រាប់បណ្ដារងចាំឱកាសមកដល់សងសឹកនឹងត្រូវសម្លាប់ឪពុកតាំងពីនោះមកខ្ញុំធ្វើជាអ្នកបម្រើលាក់ខ្លួនលេចបង្ហាញមុខរស់ហូតមកគឺខ្ញុំលាក់ខ្លួនរហូតលាក់ខ្លួនចូលចិត្តមនុស្សធន់វិញណាស់ហើយមិនបានទេខ្ញុំមិនអាចឲ្យគេដឹងបានទេប៉ុន្តែអារម្មណ៍យ៉ាងនេះពិតជាធ្វើឲ្យមនុស្សដូចជាចេះហោះអញ្ចឹងអារម្មណ៍ហោះហើរគឺមិនអាចយកសំដីមកបរិយាយបានទេបុករួមទាំងគេនិយាយមានសាច់ភ្លេងមកកំដរទៀតផងនោះខ្ញុំពិតជាស្រាខ្លួនឡើងដូចជាហោះមែនទែនយ៉ាងអញ្ចឹងស្រួលខ្លួនខ្លាំងណាស់មែនហើយអារម្មណ៍ហោះហើរយ៉ាងនេះគឺដូចជាខ្ញុំកំពុងតែហោះនៅមកកញ្ចក់យ៉ាងអញ្ចឹងម្យ៉ាងទៀតខ្ញុំឥឡូវនេះគឺដូចជាសវណ្ណមច្ឆាពោពេញទៅដោយកម្លាំងខ្លាំងខ្លាទៀតផងពួកខ្ញុំសบายរីករាយខ្លាំងណាស់រកអ្វីប្រៀបស្មើមិនបានទេនិយាយយ៉ាងគេហូបឆ្អែតហើយជុះរួយហើយត្រូវនោមនោមហើយចង់ស៊ីទៀតរសនៅគឺដើម្បីស៊ីជូនិយាយទៅអោះការប៉ិតឯងនឹងທາງភួហួរក៏មានគំនុំនឹងគ្នាដែរបាទប៉ិតមែនហើយអ្នកស្រីអ្នកបម្រានេះប៉ិតមែនតែមានចិត្តលោភខ្លាចខ្លាប់មែនតែមិនមែនឈួតទាំងអស់ដែរខ្ញុំឃើញវានិយាយអីម្ដងដូចជាអ្នកធ្លាប់រៀនខ្លះដែរឥឡូវនេះនៅបណ្ណាល័យកំពុងតែខ្វះអ្នកធ្វើការផងរៀនផងណែឲ្យវាយកគុណសម្បត្តិលៀងតោះទៅហើយកំដរអ្នកប្រុសទៅមិនរឹតតែល្អទេបានជាឈឺសៀងជួយអង្វរឲ្យឯងហើយឲ្យឯងរួចពីស្លាប់ម្ដងចុះចាប់ពីថ្ងៃនេះទៅខ្ញុំដាក់ឈ្មោះថ្មីឲ្យឯងមួយគឺថា
ว้าซึงโอ้ยชั่วโมงนี้ชั่วโมงนี้เขี้ยวมันเฮียตัวตัวเต้คลายจังไงจังหายว่าอ่านเจ้าออกก้นเนี่ยใส่ជាសិនជារបស់ខ្ញុំទេអឯងស្គាល់ជាបងប្អូនទេខ្ញុំធំជាងមកប្រហែលដងយ៉ាងណាក៏យើងធំជាងឯងដែរហើយយើងចាក់ឯងងប់អាយ៉ាឯងហ៊ានចាក់ជាមួយយើងបងយើងចាក់ទៅជាឯងមិនឯងចាក់បងផងឯងយើងប្រូសារជាមួយឯងហើយយើងសុខជាលេខទៅតាមប្អូនឯងទៀតហើយចាក់ឯងងប់ហើយពេលនេះអាយ៉ាឆ្លងកាត់ដំណាក់កាលដ៏ជោគជ័យខ្លាចទៅជាអ្នកបម្រើអ្វីអ្វីក្តោបក្រាមនៅក្នុងដៃខ្ញុំទាំងអង្គចិត្តចែកចង់បងឈឺសៀងបានទេណាថ្ងៃនេះមានអារម្មណ៍ល្អពិសេសមែនល្អពិសេសមែនហេអ្នកប្រុសទៅពីទីណាហើយអើអាយជិះដល់ណាណាខ្ញុំជាអ្នកបម្រើអ្នកប្រុសទាំងពីរខាងរៀនសូត្រអើគឺអ្នកបម្រើម្នាក់ដែលប្រកួតគ្នាចង្រៃក៏មានសមមិននោះឯងពិតមែនហើយអ្នកប្រុសទាំងពីរសង្ហាដល់ម្លឹងអាចបម្រើពួកអ្នកប្រុសមានសំឡេងមែនហើយឯងនិយាយពួកយើងគឺស្ដាប់ហើយឯងមានអ្វីបញ្ជាក់ដែរទេអើទៅចាក់ទឹកតែភ្លាមសុំទោសខ្ញុំមិនចេះបីយ៉ាងមិនចេះស្អីទៅទី1គឺមិនចាក់ទឹកតែហើយទី2គឺមិនបោកខោអាវបោះសម្រាប់ទី3គឺមិនរៀបកំរាលគ្នាបាត់ភួយឯងដូចយើងខ្លាំងម្ល៉េះអញ្ចឹងឯងចេះធ្វើអីខ្ញុំចេះដើរលេងសើចសប្បាយស៊ីផឹកអានប្រឡំលោកដើរមើលទេសភាពកយគុណបុប្ផាមើលស្រីស្រស់ទៀតផងស្រីស្រស់ជាការពិតមែនណាធ្វើឲ្យពួកខ្ញុំមើលតិចមើលនៅនេះមិនសមទេដឹងចង់កោះពួកខ្ញុំមិនងាយដល់ម្លឹងទេអញ្ចឹងចាំពួកខ្ញុំវិញចុះហេហេមិនហ៊ានមែនទេហឹមបើខ្ញុំស្មានមិនខុសទេពួកឯងតែពីរនាក់គឺកាន់មិនគ្រប់ខែអើយឯងនិយាយទៅហើយអើខ្ញុំសូមសរសើរអត់ក្បាលដល់ដៃមែនហើយមែនហើយសូមជួយពួកខ្ញុំផងទៅជួយបងគេមិនសងកណ្ដាយកលីទៅមកចាំចាតែសុយសៃសាមជាភេកោអានអេវ៉ាមិនវ៉ាមោនេះលោកក្កៃជួយទីសងសោយ៉ាន何事啊我哋拜大佬啊區一個書童何德何能做人大佬啊再有無德無能只是開下玩笑望老師見諒不是啊華安我們跟慢你的了、年青人你夠膽叫我的僆你哪裡的未請教教上教先請而後教後教而先請先請而先教後教而後請再請我就教不准教我本身原籍四水現為華府首席西賓手執一把扇你是咩部门的我原籍苏州现任华府一件迷途小书童门前一对双花齐眉君嘿你大我啊哇哇我左边龙右边虎老牛在腰间龙头在心口人挡杀人佛挡杀佛好吗啊老师你做咩啊啊、喂为什么老师这样呢阿爹刚才你不觉意怼冧了老师啊刚才阿爹你杀了人啊飞呀飞呀刚才我见到老师玩神打上身以为刀枪不入怎知飙不到同入了啱不啱听啊太师啱听事实是这样啊人来抬老师出去是你是谁啊喂华安陪我们读书啊是阿爹啊华安你讲得好立咗大功。小意思我决定升你做高级闷读书童以后负责教导佢两个读书知道吗谢太师。ឆាប់ទៅសតកំណាត់យប់មុននោះណាឆាប់ឡើងសតទៅចឹងពួកនាងចាំស្ដាប់ខ្ញុំណាល្អណាអាវ៉ាអានម្នាក់មានភ្នែក2ចុះកំមុំ3នាក់មានស្អីខ្លះ
ยังไม่ได้เตยเมียนบอกประมุยถึงตรวนเมนยังไม่ใช่ว่าอันเลยอยากกรอกนะจังแมนให้บองชิฟซี่ว่าอันไอเล็บบอกเตี้ยให้โอ้ยอดเมียนเต้เขียมโซดกับน้ำไอ้พวกเนียงตาโซดกับน้ำไอ้เต้กับน้ำประบบทางพัวหัวไอ้มันแมนเต้ทางพัวหัวให้เขียมนี่สตรีจะมวยขี้เนียนตามันไม่กระหอกเต้ไอ้กระหอกเนี่ยใส่บ้านกระหอกเขียมมันบานตินนะปนตาเรื่องไอ้หนีเตียนนู้นี่เย็บบ้านอ่อนนะเอ้ยบองชิวเสียงปุ๊บกี่ฉลาดแมนเขียมสมจ่ายให้เนี่ยหยบนู้นหัดไอ้ก็ไอ้คลาดเฟอร์เจียทางพัวหัวบองเต้จะมือฮ่ไอ้สมาร์ทแท็กเนี่ยมันดังไงไอ้ประกาศจะสปอตทางพัวหัวให้เมตีจังไอ้ไอ้นันนวลมาเข้มสปอตพอมันตีไอ้กำเลยสายเป๊กเมื่อนี่ยัยแมนนะเก๋ปันกู้ปันตายกับนาทางพัวหัวละมุบใส่ยานนี่เนี่ยน้ามันสกอตนุปันตายเก๋มันสกอตเข้มตายปันนอเข้มเยอะท้ายนี่ยัยไตรละมุบไตรประเดี๋ยวเชี่ยสมบัติใครสมบัติเกตีเข้มทบอันกับนาเก๋ตั้มในเก๋เกตายรอเคลียเข้มเมื่อดังเก๋จีเนี่ยมีสนาฮัสมาตรังมีเจ็บสมาจินเล็กนะยังไม่ใช่เก๋ปันกู้ปันตายกับนาทางผู้หัวละมุบใส่ยานนี่เนี่ยน้ามันสกวานุปันตายเก๋มันสกวาช่องตายปันนอใบจีสลับก็มันสลายได้อันชอบจะมาช่องตายบองชิวเซียงบองโจทามนุบาอันช่องนี้ยังไม่ได้เต๋อฮะช่องโยธาอันจะมนุชกุดนะบองชิวเซียงนี่จังบองโจพร้อมตามมนุษย์ชกุนนี่ตียุบเนี่ยไปละเตี้ยยืนใต้ฐานน้อยเชียงจมวยเนียบองชายมือเป็นจัดเด๋ละอ่อนนะออกกุนนะมันไอเต้ฟีบอไฮบองชิวเซียงทางโพหัวใต้จังยินจับมาไฮเนาะเอ้ยกลมทเวบาวเข้มเปกมือไหนเกียมซะเนี่ยเนี่ยใส่เข้มบานเติบซาสู่เจืออามวยนู้วิอุดครัวนาเวียทางโพหัวพร้อมแจงกับนู้นี่เตียดพองเวียดาวปะเปียในลวดเนี่ยมือมือปฏิสนาได้ทางโพหัวแม่ทว่าน้ำแม่ชมทางโพหัวด้วยไอ้เนี่ยแม่ทางโพหัวฮัดไอ้ไอ้เนี่ยกับนู้จานอย่างนี้เฉลี่ยไปทางโพหัวมันนู้ชมก็รวยเมาเมาไอ้ห้ามอดแล้วแม่ทางโพหัวจังไอ้เจ๊ไหนนะชมเจี๊ยนี่สัตว์ชมจุกจีซานมาคลายคลายที่นี้โดวิ่งไอ้มันเฮียนซาละเพี้ยไปละอ้อตรงเสียงจังไอ้แต่นอมว่าอันเจงเมาเอาเวียนเมื่อตาเกจีทางโพหัวเชื่อสตอร์หรือบองเวียนนู้แม่เต้จังเนี่ยใส่ว่าอันเนี่ยใส่ยังไม่ใช่เมียนไอเต้มาสารมันนี่มีเยจานไปล้างใส่ดอมมอนไอตะเมินเหมือตาเวียนนู้จะทางโพโฮสเตอร์บอกไอ้นุ่มไอเต้อ๋อกาปนคือไอ้นังเต้อย่านี่ไอ้ในจำนำบานเต้ได้ตัวใบไอเต้จะแพ้ก็ช่อมจำนำบานได้ไอ้นี่ทางแอบบัดมอนขย่มเชื่อมมนุษย์ได้ทางโพโฮตามสำลับครุปีเวียมาไอ้มันจองสาบเต้ในเงียบแต่เนี่ยใส่ปีโปรธาทางฟูหัวรอนเลิกใจสำลับเก๋ตายแต่บัดมกโดยแท็กเชื่อมันเฮียนสันอัฐานนี่จังไงจังจับเก๋เข้าให้สำลับเจ้าเต้เอ๊ชบสั้นมนุษย์นี้บ้ามันแมนทางฟูหัวก็เมียนการแตะต้นของทางฟูหัวได้ให้นี่ตกจีวัดเก๋เป็นเมียนประหยัดได้ยื่นนะตัวมันสำลับอดอ่อนอ่อยบ้านตายตัวรู้เก๋เหมือนพอเต้เสือเหลียวไอ้ยกเก๋แต่คมเหนือขนมตุบดาออยเยี่ยมสู้ลเพื่อไอ้ตามแต่ไอ้จ๊ออ๋ออ๋อก็เลยใส่ไอ้เขียงเนี่ยเนี่ยเจ้ายามไอ้ดึงนอนเก๋เต้เนี่ยเขียงกำลังโอริซินเดเอาจ่าแมนในสิ่งไอ้จ้องสำลับยืงไอ้ยางไหมมันแมนทีคเนี่ยมาช่วยรับดอกไอ้ตาโอ้ยแต่ขาดกลมไอ้ตีนี่ได้ช่างงานสี่สรวลไม่นี่พลุใส่ชาวไทยมีเตี๋ยพองเขียวมันได้จัดใจตื่นเต้พลุใส่ไอ้เต๋อโอ้ยไอ้มันดังเต้เขียวจะแปะกุนเกินเอาขางกลายไอ้นอไอ้ช่างไงโอ้ยเมียนเมียนมันรู้ไหมโลกเป็นไอเตียงเมียนเรื่องไอได้บองชีสมโตโลกคือทางโพโฮเมนเตียงแต่เนียงไม่กระซูนจังตัวเองและบางไอโลกย่อมซาซาจัมปัวสนาได้ระบาดโลกทางโพโฮนนะย่อมจ้องจุกเต็มตัวสมสัวทาตาปัจจุโลกเมนเตียงข
ខ្ញុំនឹងគឺທາງភូហួរពិតមែនហើយអត់សំឡេងអីហ្នឹងសំឡេងសត្វដេរឆានណែសត្វដេរឆានកុំស្រែកបងឈឺសៀងថ្ងៃនេះពួកយើងមាននិស្ស័យបានជួបគ្នាគួរតែជជែកគ្នាលេងហ៎ណែខ្ញុំមានបញ្ហាមួយចង់សួរលោកលោកព្រមឆ្លើយនឹងខ្ញុំដែរទេអូយប្រកាសជាយល់ព្រមប៉ុន្តែដើម្បីបញ្ជាក់ការស្មោះត្រង់របស់អ្នកនាងនោះនាងត្រូវតែឆ្លើយនឹងបញ្ហារបស់ខ្ញុំមួយសិនដំបូងសូមនាងបិទភ្នែកទាំងពីរទៅហើយបន្ទន់កាយវិការទាំងអស់យកក្បាលរបស់នាងកើយមកលើស្មារបស់ខ្ញុំតាមស្រួលមកមកក៏ភ្ញាក់ផ្អើលនាងមិនជឿខ្ញុំម៉េណែកុំភ្ញាក់ផ្អើលឲ្យសោះណាអោនក្បាលមកតាមស្រួលទៅតារោអើយឆ្លាតណាអើយអញទ្រាំលេងបងអើយបងខាងអូនមកហើយមានមនុស្សមកហើយអ្នកនាងគឺអូស៊ីឆ្អាថៃលេងស្គាល់អូនហើយហ៎ខាងភូហួរខ្ញុំត្រឹមត្រូវណាស់នេះនិយាយយ៉ាងម៉េចទៅចាចាភៀបតកកហល់មិញនោះទៅណាបាត់ហើយមិញនេះគ្មានមនុស្សប៉ុន្តែឥឡូវនេះណែមានស្អីទៅពួកយើងលេងអារំភើបជាងមុនទៅទៀតណាស្រីស្រស់នឹងសត្វដេរឆានតាប៉ិតថាភូហួរជាមនុស្សយ៉ាងនេះតាបាក់អានល្អជាងគេច្រើនណាស់អូយដូចជាសរសើរពេកអីនេះមិនក្អែងនៅទីនេះដែរអើខ្ញុំនៅលួចមើលគេហ្នឹងអ្នកនាងនៅលួចមើលដែរខ្ញុំក៏អញ្ចឹងដែរអើយបើអញ្ចឹងមើលទាំងអស់គ្នាតែមកទៅអូយមើលណល្អមើលណាស់នោះមែននេះហីខ្លាស៊ីកូនប្រើហ៎អូនធ្វើជាប្រើបងធ្វើជាខ្លាអូនចង់យ៉ាងម៉េចអូនចង់ទៀតណាលោកម្ចាស់ស្ដេចនីងនាំគ្នាជិះសេះមកច្រើនណាលោកប្ដីស្ដេចនីងពីដើមមិនចោះសំរងនឹងលោករហូតមកនៅក្នុងរាជវាំងដូចជាទឹកនឹងភ្លើងអញ្ចឹងថ្ងៃនេះបែរជាមកយ៉ាងនេះណាមួយមានតបច្រើនយ៉ាងនេះទៀតខ្លាចក្រែងមានគំនិតអីហើយប្រយ័ត្នកុំឲ្យវាឆ្លៀតឱកាសបង្ករឿងណាស្ដេចនីងយាងព្រះអង្គយាងរាជគ្រូវ៉ាសុខសบายទេអូព្រះអង្គថ្ងៃនេះយាងមកជាមោទនភាពរបស់ទូបង្គំណាស់ហើយសម្ដីធ្ងន់ពេកហើយខ្ញុំឮថារាជគ្រូចូលចិត្តមើលគំនូរជាខ្លាំងខ្ញុំលំបាកណាស់ទើបទិញបានគំនូររបស់ທາງភូហួរបំណាផ្ទះនេះមកឲ្យលោកណែអូយមើលព្រះអង្គហើយមិនបាច់គួរសំទេរាជគ្រូយកគំនូរមកទទួលបញ្ជាអើយពិតជារបស់រស់រវើកមែនដូចបេះបិទត្មងហើយស្អាតណាស់មែនទេខ្ញុំពេញចិត្តជាងគេគឺរូបហងនេះឯងខ្ញុំបានរកមនុស្សផាត់ពណ៌ថ្មីផងលោកមើលរៀងអោនក្បាលបន្តិចដូចជាសត្វសំរស់អញ្ចឹងចាំជាស្ដេចបាក់សៃពិតមែនត្មងថ្ងៃនេះអើអ្នកព្រះអង្គណារបស់មានតម្លៃយ៉ាងនេះទូបង្គំមិញហេតុទទួលហីលោកមិនយល់មុខខ្ញុំទេហ៎ចង់បង្ខំខ្ញុំយ៉ាងម៉េចព្រះអង្គត្រង់កុំខ្ញាល់អីបើព្រះអង្គបានជាយកមកហើយខ្ញុំម្ចាស់ក៏ចង់មើលបន្តិចដែរល្អអ្នកស្រីវ៉ាក៏ជាអ្នកចូលចិត្តគំនូរដែរអញ្ចឹងយើងប្ដូរយោបល់គ្នាឈីសៀងឯងមកមើលដែរទៅចាងអ្នកស្រីគំនូរសត្វហងនេះជាស្នាដៃរបស់អ្នកប្រុសខាងយីងមែនហើយស្ដាយណាស់សត្វហងជាសត្វបាក់សៃធម្មតាទេទោះជាលៀបពណ៌អីក៏ដាស់ក៏គ្មានផ្លាស់ប្ដូរអីដែរនេះជាបាក់សៃធម្មតាដាច់ខាត់មិនអាចខុសទៅដល់កំពូលធ្វើជាស្ដាច់ហងបានឡើយណាមិនអាចទេព្រះអង្គនាងមិនទៅចេះមើលទេបើសិនជាមានកលែងណាប៉ះពាល់សូមព្រះអង្គកុំខ្ញាល់ឲ្យសោះព្រះអង្គអ្នកស្រីនិយាយត្រូវណាស់ប្រកាសជាមានទុកនៅគំនូរមួយដែលមានស្នាដៃល្អជាងយើងទៅទៀតមែនហើយណែអ្នកស្រីឆាប់យកគំនូរនេះចេញមកឲ្យយើងមើលព្រាមមើលអាមិនលាក់បាំងអីទេផ្ទះខ្ញុំម្ចាស់ពិតជាគ្មានគំនូរທາງភួហួរទេចាំយកនេះបញ្ជាក់ថាឯងចង់បោកព្រះអង្គឯងរាជគ្រូវ៉ាតព្រះអង្គគំនូរគឺគ្មានទេប៉ុន្តែທາງភួហួរកំពុងតែនៅផ្ទះខ្ញុំម្ចាស់
chỉ xiềng tên chơi game má cha nè say nhóm tay anh cứu cùng nu sát thằng ai phải ăn tốt mà đong bật mẹ đây khiếm cho ai cứu rụp thằng nhà mày đã ở xa chiên rồi bỏ dương bà ai cứu mình xa tê chỉ vượt ai đang bị bạc cùng ai thằng phù hú mày có mình chạp cứu tay cứu ruồi hỡi mơ nè chia sẻ hong hay nâng ế mèn tế hà nâng côn môn cơ bông tại chân co ta mèn sẻ hong này nà à hà này các bạn tịch tiệt lịch đạ mà cột này lưu các bạn ní cứ bạc xây tiệp bài he bạc xây tiệp ớ ai ní hiên mơ nghe dương phong á ở bà con bà ông khi mà chạp bị đám máu xong xoay tha mà nụ ni khai bật lòng tì thằng ngày ni bàn lệch rụp bật cọng ca chìa về rồi bà ông ô viết chanh tay mà nè sợi lưu tha nè sợi miên chùm nè phù nạc chùm miên mê toa mà nè chong bà đô mà tê chùm mùi nè sợi lúc bà đây khi mà chạp thua mấy thằng hên thua bạp khmê anh tay bật mà nà ơi ơi bà cuốn chùm nè mình kết thạc khmê được chạp đi à trả quay liền liền tá bà xanh chùm nè sợi mình tốp đi còn thạc nhùm khăn nè tiệt phí miền ở phục mai miền cầu bảy nè mình che thoa buôn riền phám trăng và muối bay chỉ hiến hai thả cốn và bơ và bay và muốn chăm chỉ làm thùng men chài mao mày coi mình chài tới luôn mình vô đây tích luôn trong khăn ha tốt ở trong chài chó bọn tốt đáp luôn và muốn tầm đai ban và bay tầm lắng và bơ chỉ và muối hốn phàm lý buôn sền na muối chặt bấy cầm đặt pi tiệt phong mấy ôi trời là ổn na ơi bà anh ai mà chọn pi là ổn na mình ai tiền mình ai tiền ขยมนี่เกี่ยมจ่าสระบำเพ็ญบ้านทวีจีเมตัวประหาสเนียนทัศน์ไหลายปรสนาฟงชวนเสียงสมโตลูกเกี่ยวไว้ขยมทัวร์เรียนปีฉน้ำที่ทวีจีเนี่ยบังเรียนโตตายในตีนี้ชั่วท่าว่าอ่านล่อขยมสมจูบบนไตสันเจียงខ្ញុំទៅតែស្គាល់គ្នាមិនអាចមកជាមនុស្សសង្កេតនាបានទេនិយាយសកលវិញពួកយើងចាប់ដើមទៅក្នុងរូបគំនូរនេះមិនរស់រវើកខ្លះអកតញ្ញូអ្នកបំរើក្មេងសើចហើយសើចទៀតផ្លូវរាប់រយយោជរទេសអន្កងរត់មិនត្រង់លោកមេតបចាស់ប្រយ័ត្នការពារស្រអប់ស្រអប់មានពណ៌ក្រហមក្នុងនោះគឺសពេចសពិលเลี้ยงขจรเพลียงขจรปะปบสายปบสายเปรลเปรลมือมันเคืองอ้าวใจร้อนใจร้อนใจร้อนนะให้ชาวตะสัวเบียตะสัวเบียเตอสัวเตอกองโต๊ะบำราชีพบำราครัวสาวบำราประจีจนก้อนลูกทองดาวเลี้ยงมือก้ามมือแปรแค่มือเฉียวเสียงขยมเมียนเรือสังหาเมียนจัดองอาคลาหันไอ้ทองเทียบอันเก่งมาเลี้ยงกบาลน้าแปะกันนะเอ้ยเดียยังจะมีตัวจับมันเนี่ยเตียงมูลจะจังไอ้ตะกั่วไอ้เจเน่บุ๋มเบ้อไอ้เจเน่บุ๋มเบ้ออย่างทองเทียบจังเข้มเชี่ยบันดาไถ่ทนูไถ่ทนูอย่างน่าก็มันดอกขยมได้มันเท้าเชียงไงระบอกไอ้เต้ชายฉลองกับน้ำจมูกหนึ่งขยมตัวตะอวดเชี่ยมกือเมียนแต่โลกปนนอเต้ขยมส้มสัตว์สาดจัดสมองแต่ว่าอ่านเรื่องนี้แม่เรื่องไอเจฉับเจงแต่เพียมเตงแต่ตัวบัญชีโอ้ยแปะอ่องเอ้ยอภัยตัวพ้องแต่เนี่ยบำราระบอกตู้บังกุ้มทั่วอ้อยแปะอ่องมันสบายจัดโดยชนะสมตัวพ้องสมตัวล้อนี่สัตว์ประดิษฐ์สองข้าฉับโยกกุมนูระบอกแปะรีจีเอาเนี่ยใส่หนุ่มมือเพียมเตงแต่ตัวบัญชีมือจะมวยขี้เนี่ยระมอดอ่ะรีจีกรูจามแต่ตัวประยับเมื่อยังนี่เหมือนซอมตี้กูตาแต่เมื่อครั้งเราวิ่งเ
ំនួនមានតម្លៃយ៉ាងនេះគួរតែទុកវិញចឹងអើអ្នកស្រីមើលមិនទាន់ចប់ផងហ្នឹងមើលម្ដងទៀតមើលពីបោះហើយតើអ្នកស្រីអាចមានគ្រោះថ្នាក់ទេចាំនោះគ្នាទៅមើលមើលតើអ្នកស្រីយ៉ាងម៉េចហើយអូសាមីមិនស្អីឮមែនហាតើមើលមើលអុយឈឺសៀងយ៉ាងម៉េចទៅហើយអើខ្ញុំញោមទៅគេចាក់បៃជើងអើយវាអស់ហើយញោមទៅគេចាក់បៃជើងអើទីបំផុតមានគេអាក្រក់ជាងខ្ញុំហើយអូយបោះឈឺសៀងហើយយ៉ាងម៉េចទៅហើយនឹងហឺញោមទៅគេធាក់30ជើងអ្ហ៎គួយគួយហ៎គឺនាងខៀវសៀងមែនណាគឺនាងនាងត្រូវគេវាយទៅជាយ៉ាងនេះថាម៉េចអញ្ចឹងនាងត្រូវពឹសប្រែមុខឲ្យមកទៅនោះពិតមែនហើយគឺជាពឹសដែលខ្លាំងជាងគេលើពិភពកូននេះធាក់មិញនេះវិញច្រឡំធាក់ខ្លួនឯងផងនេះស្មានតែក្បោចឈឺសៀងអ្ហ៎អ៊ីយ៉ាម៉េចនេះខ្ញុំយ៉ាងម៉េចមិនមែនហើយនាងត្រូវពឹសជើងប្រែមុខណាសំនាងណាដែលខ្ញុំបានប្រើស្នៀតកណ្ដាប់ដៃដ៏ស្អាតរបស់ខ្ញុំបៃធ្វើឲ្យមុខនាងស្អាតដូចដើមឡើងវិញនេះនាងមើលមើលស្អាតទេអរគុណហើយប៉ាអានមិនគួរសមទេអញ្ចឹងខ្ញុំជាឲ្យឯងចកាដូចនៅវិញតិចនេះអត់ខ្លាំងណាអើឈឺសៀនឯងស្អាតវិញហើយអើអ្នកស្រីគ្រូបាខ្ញុំចិត្តល្អយកគំនូឲ្យលោកមើលហើយឯងមិនយល់មុខខ្ញុំទេធ្វើឲ្យគំនូលហែកអស់អាលីងព្រះអង្គកុំខ្ញាល់វាអានមិនមែនមានចេតនាទេមិនបាច់និយាយច្រើនទេឯងបំផ្លាញរាជសម្បត្តិឯងនេះយើងនឹងទូព្រះរាជាឲ្យកាត់ក្បាលឯងទាំងអស់គ្នានឹងឈប់សិនរូបគំនូទាំងនេះបើតាមខ្ញុំមើលទៅដូចជាមិនមែនរូបគំនូមែនទេអាអ្នកបំរើថ្លើមធំចង់កម្លាចអញផងហ៎គំនូព្រះរាជាប្រទៀនឲ្យហើយធ្វើម៉េចអាចខ្លាយខ្លាយទៅកើតអ្នកយាមសម្លេងវាចោលក្បាលការពិតរូបគំនូសេសេររដូវមែនតែនគឺទុកនៅវិមានគ្រួសារវ៉ាពីដើមមកបើមិនជឿខ្ញុំយកឲ្យមើលក៏បានដែរឈឺសៀងមកមកតាមខ្ញុំអ្នកព្រះអង្គឡោចាំមើលអញឲ្យឯងយកមកមើលបើមិនមែនតែនទេណាអញសម្លាប់ចោលទាំងពូជអញប្រាប់ឲ្យដឹងបាទអានអញធ្វើស្អីទៀតហើយវិមានតកោវ៉ាគ្មានគំនូរបស់ខាងហួរទេឥឡូវចិត្តយ៉ាងម៉េចតើបាទនិយាយច្រើននេះជួយយកជួឲ្យខ្ញុំតិចផងបានទេគ្មានវិធីអីផ្សេងទេឆាប់រៀបចំទឹកខ្មៅខ្ញុំតើហ៎នៅហាស្អីទៀតឆាប់រៀបចំទៅខ្ញុំពឹងលើការចំណាំរបស់ខ្ញុំគូចោះប៉ុន្តែគំនូររបស់ខាងហួរស្អាតណាស់ខ្ញុំធ្វើមិនគូដោយគេបានទៅហើយមានតែសង្ឃឹមថាស្ដេចនេះនឹងមិនចេះមើលទៅអាចយកដាក់រឿងនេះបានអូយមិនអាចទេស្ដេចនេះធ្វើមិនចំណាំមិនបានទៅបាទអានលោកនេះវិវរហើយឯងជួយរឿងធំហើយជីវិតខ្លួនឯងពិបាកការពារហើយនាំទុកដល់គ្រួសារវាទៀតឥឡូវគិតយ៉ាងម៉េចឯងគួរតែរត់ទៅហើយឥឡូវគ្មានមនុស្សណីទេឯងឆាប់រត់ទៅអឺគិតយ៉ាងម៉េចអញ្ចឹងគឺឯងគួរទេពិតមែនហើយមានពេលខ្លះលក់គំនូររបស់ខាងយីងរកបាយស៊ីផងគំនូសេសេរ៉ារដូវយ៉ាងនេះខ្ញុំគូរាល់ដងចាំតែទាំងអស់នឹងសង្ឃឹមតែឆ្លងផុតគ្រោះថ្នាក់ជាមិនខានទេប៉ុន្តែមិនក៏រហ័សមែនអើយលើកនេះទុកជាយូរហើយទាំងនេះទើបជាគំនូរបស់ខាងភូហួរប្រកាសមែនឯថាមែនឬមិនមែននោះមានភ័ស្តុតាងអីទៅព្រះអង្គអាចមានឯកទេសឲ្យពិនិត្យបានដែរតើហឺអ្នកដោះប្រស្នាណៃណាអើយมันទាន់ងាត់ទេហីប៉ាมันទាន់ងាត់ទេមកឲ្យពិនិត្យព្រាមមើលឲ្យឆាប់ឡើងអើយបាទកាទេចាំមើលមើលព្រះអង្គនេះជាស្នាដៃរបស់ខាងភូហួរពិតប្រាកដហើយហ៎ឯងផ្នែកព្រលទេដឹងមើលឲ្យច្បាស់តិចមើលឲ្យមកចាំតិចមើល
กาปุดคือแมนแตนหายปอนตายป่านี้โดเจียมันตอนสงวนตัวแต่ซอแหละแหละอ๋อคือธรรมดามาไปหอบเป๊กตือเบียมันตอนสงวนปัดแมนนายไอ้แต่งอนเต้าพระองค์ประหยัดมันเต็งนะกุมนูนี้คือเจรียจะตรอมบาสันเจียพระองค์มันประหยัดเด็ดดังดาวเปรียจีพระองค์จะบาดเจ็บสามจีมันคานเด้แต่ว่าโยดายืนจิ้มมัดหนังเนียบแตงกุมนูนี่เอาไปลองโจทย์ไงกล้าเตอร์เดตายบานล้อบามันจังประหยัดเตาเกดโนวีบอทอมไม้ไอ้ไปลองไงนี่เมียนแหละคลังแล้วก็แรงอ่ะแล้วยืนแล้วอยู่มันบานทีล้อกูยืนเต้าเอ้กุมอาลไปลองไกลไปลองถ่าจองคังเหรอให้พลิกให้แล้วนี่เหรอแล้วอ้อขยมหนังเพื่อไอ้มือมันเดี๋ยวกินอีกครั้งไม่เป็นจัตเต้ปนังอัมบันมึงหายได้ปานจะไอ้มันบากาบังโหเชี่ยมเต้เปล่านำบอมราอัมบันมึงนี่มันทอมดาตีตุ้มกุ้มวิตาขาดบองตะเฮยไกรไอ้ทรอปในเจธาในสัตว์เมียนประญาเจดังเมียนเพียบสังหาเล็กมวยลือลูกไอ้ชุบหนึ่งแม่บอมรามันเนี่ยคือกบ้าเอาเจ้ากระตุยตุ้มแหล่งจังไอ้เปล่าอัมบันจ้าคือโปรตีนประญาคู่อ่อยคลายจังหายเติบตุ้มบังกลมนักคลายคอยประกันอยู่เปล่าอังเอ้ยทั้งไงนี่มุกหมอนเจ้าเอาไปก่อได้ชั่วตัวเปล่าตุ้มกุ้มยกชีวิตมาตีนี่ขนุยเปลี่ยนไปทั้งไงเจ้ารบตุ้มกุ้มអមែនហើយនៅមានអ្នកស្រីហួរនោះទៀតអើណែនៅមានអ្នកបំរើនោះទៀតនៅមានឈឺសៀងទៀតផងនិយាយមួយម៉ាត់ឲ្យចប់ទៅគឺឲ្យមកផ្ទះនេះវាងប់ទាំងអស់ទទួលបរិកបញ្ជាលបងស្រួលខ្លួនទេស្រួលលបងខ្ញុំលើថាមិញមិញនេះលបងបានឆ្លៃនឹងកំណាប់ឈ្នះព្រះអង្គម្ចាស់យ៉ាងសង្ហាមែនទេគួរឲ្យខ្លាចណាស់អើជួយច្បាំងឲ្យខ្ញុំបានស្អាតបន្តិចមែនហើយហើយអ្នកទាំងពីរនឹងសង្ហាខ្លាំងណាស់មិនបាច់តែខ្លួនទៀតទេតើមួយណាសង្ហាជាងទៅអើចាក់ទឹកតែខ្ញុំមកពេញសិនមកអេអត់មានចងំតិចដឹងនេះឯងជាអ្នកបំរើខ្ញុំជាអ្នកប្រុសណាឯងចាក់ទឹកតែឲ្យខ្ញុំទៅត្រូវរឿងអីដែលខ្ញុំត្រូវចាក់ទឹកតែឯងឯងជាអ្នកបំរើនេះជ្រុលពេកហើយឯងធ្វើឲ្យពួកខ្ញុំយកចិត្តហើយបាត់ដឹងមុនយ៉ាងនេះយើងធ្វើជាអ្នកប្រុសជួយឯងដាក់ក្បាលឯងវិញមិនល្អទេអេគ្រាន់តែថាអ្នកបំរើមិនចាំបាច់អាចដាក់ក្បាលខ្ញុំទេអេឯងកុំសើចណាអើយពួកខ្ញុំគិតងាយមិនណាមិនអីទេពួកអាចចងដៃឯងនេះទៅចាក់ទឹកតែខ្ញុំព្រាបទៅអើយអញ្ចឹងទៅដូចជាលបងយើងទៅជាលបងមែនតែណាអឺម៉ែម៉ែណានឹងហ៎ចង់តាណាទឹកតែម៉ែអឺពួកអញចេញក្រៅសិនចុះម៉ែមានរឿងចង់និយាយជាមួយវ៉ាអានបានអឺអង្គុយតើអរគុណអ្នកស្រីវ៉ាអានឯងបានគុណសម្បត្តិខ្ញុំមានទឹកតែយិនស៊ីង1000ឆ្នាំបើខ្លាំងណាស់ឯងផឹកទៅវ៉ាអានអរគុណបងឈីសៀងមិនបាច់គួសមទេពិសាទៅឯងមានចំណេះនឹងថ្មីដៃល្អម្លឹងគួរតែប្រឡងយកតំណែងអីមកធ្វើទើបត្រូវមិនក៏មកធ្វើជាអ្នកបំរើអញ្ចឹងអ្នកស្រីប៉ុនស័កសម្រាប់ខ្ញុំមិនសំខាន់អីទេព្រោះថានៅទីនេះមានអ្នកស្រីហើយនឹងបងឈឺសៀងល្អនឹងខ្ញុំយ៉ាងនេះខ្ញុំនឹងធ្វើការអស់មួយជីវិតក៏ព្រមដែរចង់ជាយុវជនល្មោបស្រីທາງភួហួរមែនអ្នកស្រីកំពុងនិយាយមកខ្ញុំហ៎ខ្ញុំដឹងថាឯងយូរហើយប៉ិតមែនតែខ្ញុំនឹងតកោខាងមានគំនុំមែនប៉ុន្តែឯងបានជួយខ្ញុំបើមិនអញ្ចឹងទេកាលនេះក៏ទៅរបួសធ្ងន់ដែរមិនត្រូវយកទោសសងគុណទេឯងមិនសារភាពក៏ហីទៅតែទោះបីខ្ញុំសារភាពក៏ដោយក៏ខ្ញុំមិនអាចផ្លុំអ្នកស្រីឲ្យស្ងួតទាញអ្នកស្រីឲ្យវែងអ្នកស្រីយល់ពីសម្ដីរបស់ខ្ញុំទេខ្ញុំយល់ខ្ញុំយល់ប៉ុន្តែថ្ងៃនេះឯងមិនសារភាពគង់ថ្ងៃណាមួយសារភាពតាប៉ិតហ៎អាល្អខ្ញុំគិតថាបើឯងសារភាពខ្ញុំនឹងលើកឈឺសៀងឲ្យឯងពាក្យនេះជាពាក្យប៉ិតដែរសម្ដីរបស់អ្នកស្រីនិយាយទៅហើយគួរតែគិតឲ្យច្បាស់លាស់ទៅហើយខ្ញុំនេះគឺអ្នកក្លាហានសង្ហាល្មមស្មែທາງភូហួរអ្នកស្រីកុំចេះអ្នកស្រីខ្ញុំលៀបសម្ដីឲ្យចំពោះឯងនេះខ្ញុំចង់ឲ្យតែស្លាប់ទេអេណែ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 ហាអ្នកស្រីមានរឿងអីនិយាយតាមស្រួលទៅចាំបាច់ប្រើកំមិតធ្វើអីឯងកំពុងវល់ខ្ញុំហ៎ທາງធានហៅអាមនុស្សក្បត់ចិត្តឯងនេះតានោះខ្ញុំសម្លាប់ឯងមិនបានថ្ងៃនេះខ្ញុំសម្លាប់កូនឯងដើម្បីបញ្ចេញកំហឹងរបស់ខ្ញុំអ្នកស្រីកុំបន្ទោសខ្លាំងពេកសំអាងទៅលើពួកអាប៉ោងដៅអស់នេះធ្វើທາງភូហួរខ្ញុំអីកើតទៅយកល្អធ្វើត្រឹមត្រូវតិចទៅហ៎ខ្ញុំប្រាប់ឯងទៅចុះទឹកតាដែលឯងផឹកមិញនោះខ្ញុំបានដាក់ពឹសលេខ1លើលោករួចហើយឯងមានជីវិតតែមួយថ្ងៃទេពឹសលេខ1នោះហ៎មិនមែនជាពឹសមួយថ្ងៃស្លាប់នោះទេគឺជាពឹសកន្លះជំហានរបស់គ្រួសារថាខ្ញុំនេះនេះផ្ដាស់
មួយថ្ងៃអស់ជីវិតរបស់ពួកខ្ញុំគឺប្រើពឹសប្រាំពីរមុខខកគ្នាឆ្នាំរបស់យើងផ្សំ40 9ថ្ងៃទៅបានសម្រេចគ្មានពណ៌គ្មានក្លិនសម្រាប់មនុស្សគ្មានសម្អៅដល់ញញឹមមកចម្រៀនស្លាប់របស់ខ្ញុំគឺយកសัตว์ខ្មុំសัตว์ក្រុមសัตว์ក្អែបរួមទាំងក្របឈូកទៅកកនៅភ្នំធានសានទៀតມັນខ្លាចធៀតក្តៅធៀតតិចអ្វីទាំងអស់គឺខ្លាំងអស់ចាហើយមានរសជាតិឆ្ងាញ់ទៀតផងថ្នាំមួយថ្ងៃអស់ជីវិតរបស់យើងអ្នកណាល
ิกตรัมตรายเอ้ยจำไหนเนี่ยได้เล็ดน้ำดาวอย่างเงี้ยมวยจำเฮียนสลับนู้กู้เจ๊แต่ดาวอย่างเงี้ยเด็ดดักดาวบานกับลักจำเฮียนก็อย่างเงี้ยจ้องคลอยหายก็ตุกล้วนสลับปัดเจ็ดดาวกับซานออกสำลับมนุษย์บำบัดหมดตรายไปทำผูกไก่บังจังติงไกลนาเต๋อวะอ๋อรอได้แต่บองใส่กาปลุกถักย้อมในมวยได้นี่ท่านกับติดกับตีนี้ปุกกายมันลังแม่นี่สมโตเจ้าเลยลูกนี่จะหายคลังนะอ่ะแล้วจังไรประหยัดใบมอดนะบ้ามันเชื่อพลุกสามมือตื้อสมานแต่ขยมมันเฮียนนี่ขยมดังจะมาทำเฮียนเต้ขยมเล็บอายเมื่อเล็บมือเล็บตะเล็บเล็บตื้ออ่ะแล้วอายเฮียนนี่เล็บตื้อสมานขยมเฮียนขยมเฮียนขยมเฮียนขยมเล็บเล็บเล็บอ่าน้าวไอ้สมานตักยมชกุดเล็บวี่ไอ้กล่อมเพล็กทาเป็นเนี่ยใส่เล็บหายน้ำนู่นหนึ่งเจี๊ยบเป็นขลวนคือเจี๊ยบปื้อเจี๊ยบเป็นขลวนใส่การน้ำสาบเด้อจังไรไอ้นี่เฮียนกับเรียมยังไงเนี่ยใส่ซอมันมาได้นะจีบเนี่ยใส่เมียนน้ำลายคลังนะเนี่ยเยี่ยมยกเวทแต่ดำมันตบดักออกรงจำไทยสลับเต้เต้เนี่ยใส่กล่อมกับกล่อมกับสำหรับคนนี้ไอ้มันบ้านอยู่ยี่เต้ยังจ้องสะมือตาท่านมากรอบนี้อาจเพื่อไอ้ยังบันเต้อย่างจราหน้าชบซอยชบได้อ่ะชิวเซียงเอ๊ะกมอดนี่นึกน้ำมันตบเนี่ยใส่มีนพนันกันนะบองเมื่อเมียนพนันมาไอ้บรรดาปื้อบองบันติงอ๋อโอนซองครูธนาอย่างนี้ว่าอ่านบองเริงครูคลังนะบองในทักครูนายจีว่าอ่านเตี้ยเต้กาปัดเล็กมนเปบองกูกับหนูหนูโอนซองไปถาบองทางโพโคตะไฮปนแต่สมันมาดอถาบองใบจีซาตะพิบเนื้อหนึ่งมุกเนี่ยใส่แต่เวงซองโอนสมันมาดอมินสำคัญบําพ้นคือบองเพื่อเอาไว้เอาไว้คือดาวใบโอนแตงอ๋อเมียเรื่องมวยโอนจองสู่บองยูไฮบองไปชายหนึ่งโอนเนี่ยปัญหาไอ้เต๋อทางโพโฮเจรหัสเนียมระบอบองนี้มันไม่รหัสเนียมบองเต้ไม่ก็โอนส่วนจังโพโฮโพโฮหัดไอ้ปะได้บองดักชมูไอ้กวากรอสดับไหมเอ๊บองมันจองชายก็ให้แต่จองเลยจังกบาลบองสลายปอไอ้ดังเมียนจรันอย่างนะโดยจีปอเลืองปอเลืองไงโดยเฉพาะนี่ฮิแม่นะจังตาบ้านเจ็บบองเจ็บแต่ตามอ่อนพ่อมาดาบองกลายไปกูกับนูเตยตาบองมีจำนวนจัดไอเตี๊ยบได้โดยจิตขมิ้นไอได้พ่อมาดาคือมือสิบเพิ่งสนับเพลงหนึ่งพลอมคล้อยบองเจ็บพลอมคล้อยเองแม่นะบองเจ็บพลอมคล้อยแม่นี่บ้านจะอ่อนนะจับบองบังหัดอ่อนไอบองจะแม่นี่สดแตงบุญในเจียงนานตาในสดนุ้งมีน้ำหนักทมนะแม่นเต้เฮ้ยปัญหาในสัวบานอ่อนนะอำนาจนู่นเหรอนี่ยัยแมนเตอร์อำนาจทมนะบ่าเมียนเปิลตุ่มนี้แต่ดาวเลี้ยงกายออมส่งอ่อนโยไทยหนึ่งอ่อนโยอ่อนโยยิ่งยิ่งกะลาจำเฮียนพลับนำนี่บอมซ้อมแมนตีนำบอมซ้อมไอ้บองแจ๊ดแต่กำไรยี่กิจจังเลยนึงบอกไอ้ขดนะน่ารักอยู่เหมือนลังหายรถนั่นมันทราบเคยให้หนึ่งบองเมียนเตอร์ปื้อไอ้ตีบอกไอ้ขดแมนอ่อนจองสัวบองเรื่องมวยบองคลาดคลายตีทางโพโฮจอมเจี๊ยจังไรแมนเฟือบาดเอายังไพ่อ้อประมาณทั้งไงแนวไรบ้านจะขมิ้นไปปื้อหายแน่ใส่ดาวแรงเกตังฉิวเซียงขยมโยดเราอ้ายจีเนะมำรัดแต่ขยมสลังเจียงกี้บาสันจีเนะเซิงวิ่งขยมดังเจ้าอยู่ให้ไทยไกรเหมือนเติมหลักชั่วเวียนเลยหนุ่มมกขยมเต้แน่ใส่เจงแต่วิ่งเต้ฉิวเซียงตามมำรัดแน่ใส่จันทนำหายแน่ใส่เมียนกลเลือกขยมปันพนมมวยจีวัดนี้ขยมซองก็มันออกได้ฉิวเซียงไทยนี้มันกบใบสมบัติแน่ใส่ดาวแรงทางโพหัวเต้ชิวเสียงพร้อมตัวตกจำนวนทางโพหัวตัวเจนอะไรเอาเข็มเธอไอ้ก็ได้ชิวเสียงไอ้นี่พลำทมนะบังชิวเสียงเนี่ยอะไรบ้านเนี่ยอะไรมันโยนพร้อมเตะเข็มมันกรากลายเนี่ยอะไร
รื่องได้ขยมสมรักไทยดักคาดเหมือนกายปลายเต้เนี่ยใส่เพื่อใส่หนึ่งปูอันเพื่อใส่หนึ่งเนี่ยใส่ขยมนั่งชิวเสียงก็โดยจะบังปอนยังได้ส้มเนี่ยใส่ตาแรงเกตเต้ต้องเสียงขยมสมบอปูอันมาในทำไมเนี่ยเยี่ยมโอเวจังเต้เนี่ยใส่บูจังยินไอ้งบเดี๋ยวนะให้นี่สัตว์ประได้สังขารคลำทุ่มเห็นมาบังกอเรื่องพ่องไงนี่จิกรูวาเพื่อไอ้ปะปอดอบรอดอบยืงเรื่องมุนจิบดเนียงไพรนะแต่ไงนี่ยืงสำลับซุ่มไปจะโกนมอนมุยก็มันตกแน่ยืงมันไอ้ไอ้ไก่กลางเต้ฉับไปจมเรือเรือจิกรูไตฉับรถไตให้ยามไหมนั่นไงมาตามอ้นมาเอ้ยนั่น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 ให้มีเรื่องไอ้นั่นนี่สัตว์ได้สองขามาบังกอเรื่องให้ฉับไปสัตว์ได้สองขาในขนมมีกลัวขนาดหน้าบังฉับรถไปให้จ่อไหนบังกลมควอลไอ้รถไตชิ้นเซียงเนี่ยใส่มีนก้นเลยออนทมนะตัวจะมีเรื่องไอ้กระไดออนมันไตเจ้ากวาดปากเพียบองชิเซียงปากเพียบปากอันออนทำไอ้นึงออนสลังบองชิเซียงชิเซียงไอชิบ่าวผู้夫人啊ยามันยังยามันยังมันแน่ฉับช่วยแบบปนยืมพอแต่หาวาอ่านมาเอาวาอ่านเลยนะมีแต่วาอ่านดิวาอ่านเกรดบัตรฮะเอ้ยเบียร์มันสปอร์ตรองในยืมซะอ้อยปกเอ้ยปกเอ้ยไม่แพงงอไม่แต่ยืมรถบัตรนะปกเอ้ยปนสปายโยอีปะปนสำลันจากไปตายโอ้ปะปนสำลันเย ฟ้าอันไอ้คือทางโพหัวไอ้พยายามเต็กนักขนมครูนไอ้เหมือนตอนมาสาบเต้ยจะจอดธนาบสาบเชื่อมเราเคยให้นำประตูหักคนในนอกเชี่ยวเมียนเปลงูตึกเบาขาไอ้ไทม์เตียดพองฮะนิสัตได้สองขาเลือกมุนไอ้ปลาระบายไว้ปกเชื่อมชนะแต่เป็นนี่ไอ้มันดังชนะเชื่อมหรืออดดิโอ้กาปึกคือไอ้ปูเท่าเตียบหนุ่มเต้จังอาตาบานจะไอ้ประหารมุกไงนี่ชมใจแต่ซอสักอ่ะปกชมให้สดายลงไปแต่โกทางเตือนดามชมวิ่งขนมสิเพื่ออาบทเจียมันข้ามงงหายไอ้นี่งงเตี้ยลมไปขมิ้นพลายไอ้เนื้อแต่จ่าเตี้ยเนี่ยฮะเนี่ยน้าทักขมิ้นพลายนู้จ่าเหมือนงอบเสียดมวยนี่เชื่อมันหักดอกกับปูแต่ให้โดยฉะนั้นงอบแต่งอ้อจัดเต้เวียประสาเฉียเชียงเนี่ยปีเปิลนี่เต้ได้ลมไปตะโกทางจวบเด็กมวยขนมเสียเพื่อบทให้ฟ้าอัน
ងមិនអីទេបងអត់អីទេអូនអត់អីទេអូយប្រសើរណាស់ឯងមកតាន់ពេលយ៉ាងនេះខ្ញុំរំភើបចិត្តយ៉ាងខ្លាំងທາງភូហួរឯងបានជួយមនុស្សវិមានវ៉ាខ្ញុំមិនដឹងជាអរគុណឯងដោយវិធីណាទេនេះរាជគ្រូកុំគួរសំពេចខ្ញុំមានតែសំណូមពរមួយនេះទេមិនបាច់និយាយទៀតទេឯងស្រឡាញ់ឈឺសៀងមែនទេខ្ញុំលើកនាងឲ្យឯងចុះល្អណាស់អេមិនក៏មានកូនកំមុំច្រើនម៉េທາງភូហួរបាត់មែនតែខ្ញុំយល់ព្រមលើកឈឺសៀងឲ្យឯងមែនប៉ុន្តែនៅមានលក្ខខណ្ឌត្រូវមើលចំណេះឯងហើយមើលតើឯងអាចរើសឈឺសៀងបានក្នុងចំណោម20អ្នកនោះទេវ៉ាវិនពេលវេលារើសគឺអស់ធូបមួយសរសៃហួសពេលអាសាបងនេះគឺវិន័យរើសទី1អ្នករើសមិនឲ្យមើលកូនក្រមុំហួសពីខ្សែលឿងទី2កូនក្រមុំមិនត្រូវបញ្ចេញសំឡេងជាដាច់ខាតត្រូវឈរឲ្យឆ្ងាយពីគ្នាហើយទី3មិនត្រូវឲ្យអ្នកយករបស់អ្វីទៅប៉ះខ្លួនកូនក្រមុំឡើយអោះសុំចាប់តែត្រឹមនេះរយៈពេលឯងរើសអស់មួយធូបបានមិនទាន់ឃើញទៀតគឺឯងចាញ់ហើយអញ្ចឹងត្រូវបានមកលើវ៉ាវិនវ៉ាវូកូនរបស់ខ្ញុំហើយណាលោកបងសុំសងសំណាងឲ្យពេលនេះកុំប្រកាន់កុំប្រកាន់ណែអ្នកស្រីមានដំណងធ្វើបាបខ្ញុំទាំងព្រលឹមអញ្ចឹងហ្មងឯងអ្នកប្រថាំងបានន័យថាម៉េចទៅក្រោមវិន័យរបៀបនេះតើខ្ញុំអាចរើសឈឺសៀងបានដែរទេត្រកូលថាខ្ញុំមានចិត្តស្មោះស្រឡាញ់ឈឺសៀងជាខ្លាំងគ្មានចិត្តក្បត់ទេហេតុអីអ្នកស្រីទៅធ្វើពិបាកម្ដងជាពីរដងដល់រូបខ្ញុំបែបនេះທາງព្រោះហួរឯងកុំភ្លេចណាតានោះឯងព្រោះតែបញ្ចុះសពពុកឯងសុកចិត្តលក់ខ្លួនធ្វើជាអ្នកបំរើយើងណែសម្បត្តិលក់ខ្លួននៅមាននៅឡើយទេប៉ុន្តែឯងព្រោះតែតាក់ស្រីទេដូចជាឯងចង់បោកខ្ញុំមែនទេហ៎ថាម៉េចអសរទាំងអស់មាន4មិនទាត់សូមអ្នកត្រីបញ្ជាក់មើលច្បាស់ទៅខ្ញុំដើម្បីឈឺសៀងត្រូវហើយខ្ញុំដើម្បីឈឺសៀងខ្ញុំមកនេះមានបំណងរកនាងមកពីអ្នកទាំងអស់គ្នាល្ងងពេកហ្នឹងឯងកុំអើក្អេងក្អាងពេកវប្បធម៌ឯងខ្ពស់តែវាយ៉ាងម៉េចខ្ញុំនឹងឲ្យឯងស្លាប់តែរៀន2ឆ្នាំទៀតទៅឥឡូវខ្ញុំមករកឈឺសៀងចាំមើលអ្នកណាហ៊ានរារាំងឲ្យខ្ញុំសាកលើមើលទៅនេះជាវិមានតកលវ៉ាបើឯងហ៊ានប្តេះផ្ដាសខ្ញុំទៅប្តឹងព្រះរាជាឲ្យសម្លាប់ឯងយាយឯងនេះឆ្នាស់ហើយព្រៃផ្សៃថែមទៀតផងឯងជេរយើងថាយាយឆ្នាស់ងាប់ទៅអូយកទៅវិញទៅអោះយើងមិនអត់អោនឲ្យឯងទេចូលមកយាយឆ្នាស់ចូលមកកុំចាប់ខ្ញុំកុំចាប់ខ្ញុំយាយឆ្នាស់ចូលមកកុំចាប់ខ្ញុំអឺអើយចាប់ខ្ញុំណាយាយឆ្នាស់ឈប់សិនមកអីທາງភូហួរឈឺសៀងយ៉ាងណាក៏ជាមនុស្សវិមានវ៉ាដែរបើឯងចង់បាននាងយកធ្វើជាប្រពន្ធតែតែធ្វើតាមវិន័យរបស់វិមានវ៉ាយើងណែធូបមកដើមនេះណាចិត្តអស់ទៅហើយបញ្ញាប់រោមជោបាយទើបត្រូវល្អខ្ញុំនឹងប្រើចំណេះត្រកូលທາງខ្ញុំទាំងអស់រើសឈឺសៀងឲ្យទាន់តែបានខ្ចូលបើកពិភពលោកគ្មានខ្យល់រលកធំនាទី1របស់បាទដៃយូឡាយមិនជាមរំលងភ្នំមែនទេដល់ទៀតយកផ្កាជ្រាកឈើរៀមពីច្រមុចក្រោមខ្ញុំរងទៀវហៅអេថាភូហួរឯងមិនទាន់ងាប់ទេអើបាត់ដៃយូឡាយខ្ញុំថាឯងចេះតែថាទេគឺអ្នកបង្ខំឲ្យខ្ញុំចេញស្នៀតទេណាបណ្ដើកខ្ចល់កំឡុងធៀបខ្លាំងមែនខ្ចល់អងខ្ចល់វាឡើងដល់កំពូលហើយឬមួយនេះជាដើកនិនចាទៅខ្ចល់
ไม่ก็จังยังไม่ได้ทางพัวหัวไอ้ใจเล่นเนี่ยใบย้อมก็เล่นกับนัดได้เหรอจังไรโยจีไอ้จังเล่นเชียวไหมจังไรไอ้นี่ยังเล่นไอ้เนี่ยตัวแต่งบยัยไอ้นี่ชมไปยังงบทุกจับอ๋อให้ไอ้จะเมื่อชื่อเสียงเรียบตาจะมวยก้นยิงตั้งปีเอ้ยหรือมวยตะโกนทางชมนี่ไอ้เก่าเอามวยชีวิตเอ้ยแปรไอ้แปรกี่ทางชมละงงชมทางเกมันเจ้มันเคยเนี่ยคลาหันติดพบก้นเมียนปากาเมียนสราเมียนแต่สราตัวใบยานากระด้อยก็ขยมมันสกจัดจังได้ขยมรอไอ้ตัวแต่คืนชื่อเสียงดาวมาไว้ให้ละมอมจับให้ชื่อเสียงในสกสองไม่ก็มาไปเจนสกามาเพียบพลังมาเลยขยมก็เหม็นเพื่อสกามาเพียบเตะขยมชื่อโนมกำรังแต่งตาเลิกครูนี่เมียนกับบัตเต้เพื่อไอ้ขยมจองสำหรับครูนโอ้ยก็ไม่จำศัพท์ตอนนี้จะมวยขยมหายจังเก็บติดขยมสลับไปอ่าละเอ็ดสมไปจะใส่หรือบอกอันก็ไอเฮียนปากพองไอ้ไม่ก็มันแต่โรคใส่หรือบอกไอ้เต้าเนื้อขานุชื่อเสียงบ้านไอ้ไม่ก็มันชับแต่ใส่โดนตาเด้อเอาตรำเต่าสันเต่าจังตืบซอมนะมาเมาแสนโดนตาตือรถจักรกงจ่อให้จับดำสมเปียนะชิวเสียงทางโพหัวฉลองกัดกาปิสอดกรุบยางขย่มเชือดทาเวียปัดเชือดสลายไอ้แต่สมอกเมนไอ้เหล่านี้ขย่มเลือกไอ้เอาแต่เวียให้ตาไอ้โยยังไม่ได้เต๋งอาคนเนี่ยใส่เอ้ยทางโพหัวไอ้เหล่าไอ้เป็นจัดหายไอ้เมียนไอ้จังในเย่เตี้ยเต้เนี่ยชีวิตหลางเลือนแมนทะเลก็เลือนได้ปัดเกียร์อำเภอไปหายขยมสเตอร์แต่เรียนโนมแต่หายเนี่ยอ้ายมันแมนเรียนโนมเตเรียไตรซ้อมน้ำในติดตาทางโพหัวกลมเถื่อไอ้พวกขยมออกสังคมไอ้ซอกนะไงกร้อยเตยละอ่อนดังชิวเสียงเนี่ยใส่ขยมวิโยจะล้อมจะปัวเนี่ยใส่แต่หายหายลูกบอลมาไงส่งหายมาชีวิตดำมองขยมก็ส่งจูนโปไอ้ลูกบอลไงนะก็โดนจิตไงนี่แน่ออกคนปัวไอ้ไงชิวเซียนปัจจินิสัยระบอยืงแมนยืงแน่ตีบำพัดบ้านจุกกูนิสัยให้โอ้จุยออกปุ๋ยไอ้นะจุยออแมนให้อันนี้นะชุบสันบ่มวอดปุ๋ยไอ้ก็หอมโดยปากกาให้ไม่ก็มันฉับเท่าเมียงเปลี่ยนฉับได้ฉับได้ฉับสันเล่นตาสันเต้จังก็มันแจกได้โดมิโนไพ่ตายกรอบหลอกหลักเบียร์ซีซักด้วยแต่คะแนนเต็ง